ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ ނަސަބުފުޅުގެ މަތިވެރިކަމާއި، އުފެދިވަޑައިގެން ބޮޑުފުޅުވީ ރަށުގެ މާތްކަމާއި، އެބަޔަކުގެ ތެރެއިން އެބަޔަކުގެ ތެރެއަށް ވަޑައިގެން ޤައުމުގެ މީހުންގެ ހިތްވަރާއި ފަންވަރު ގަދަކަމާއި، މިހިރީއަކީ އެ މައްޗަކަށް އަލަކުން ވާހަކައެއް ދައްކާކަށް ދަލީލެއް ގެންނާކަށް ބޭނުން ކަންތަކެއް ނޫނެވެ. އާނއެކޭ، އިތުރު އެކަލޭގެފާނަކީ ހާޝިމް ވަންހައިން ވަޑައިގެން ޤުރައިޝް ވަންހައިން ދެމަތިފުށް ކަލަމިދި ސާހިބާއެވެ. ހާޝިމް ވަންހައީ ޤުރައިޝް ވަންހައިން އެންމެ މާތް ވަންހައެވެ. ޤުރައިޝް ވަންހައީ ޢަރަބީންކުރެ އެންމެ މާތް ވަންހައެވެ. ޢަރަބީންނަކީ މާތްރަސްކަލާނގެ މިތުރު އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅެވެ. އިތުރު އެކަލޭގެފާނު އުފެދިވަޑައިގެން ބޮޑުފުޅުވީ މައްކާގައެވެ. އެ ރަށަކީ އިހުއްސުރެ މިހާރަށް ދާންދެން މާތްރަސްކަލާނގެ ކިބަޔަށާއި މީސްތަކުންނަށް މާތްކަން ބޮޑުވެގެންވާ ރަށެވެ. މި ވާހަކަތަކުން ފުދޭހާ މިންވަރު މި ސިޔަރަތުގައި ވެސް އިސްވެ ހިނގާއްޖެއެވެ. ދެންފަހެ، ދިރިތިބުމުގެ ޟަރޫރަތްތެރިކަމުން އެކަންކަމަށް ގޮވާ ކަންތައްތައް ދަންނައި، އޭތެރޭގާ ވަނީ އެކަންކަން މަދުވެ ހުރުމުން މާތް އިތުރު ކަންތައް ކަމުގާވާ ކަންތައްތަކާއި، ގިނަވެ ހުރުމުން މާތް އިތުރު ކަންތައްތައް ކަމުގާވާ ކަންތައްތަކާއިއެވެ. އަދި އޭތެރޭގާ އެކިއެކި ޙާލުތައް ޚިލާފުވާ ގޮތުން އެކަންކަން ރަނގަޅު ކަމުގާ ވުމާއި، ނުބައި ކަމުގާ ވުން ޚިލާފުވާ ކަންތައްތަކެއްވެސް ވެއެވެ. މިއޭތެރެއިން ފުރަތަމަޔަށް މިބުނި ބަޔަކީ ކައިބޮއެ އުޅުމާއި ނިދުން ފަދަ ކަންތަކެވެ. ފަހެ ޢަރަބީންނާއި ޙަކީމުން އިހު ޒަމާނުއްސުރެ އެކަންކަން މަދުވުމީ ރަނގަޅު މާތްކަމެއް ކަމުގައްޔާއި، ގިނަވުމީ ދެރަ ނުބައިކަމެއް ކަމުގާ ވާހަކަދައްކާ އުޅޭކަމީ މަޝްހޫރު ކަމެކެވެ. މިހެނީ ކެއުމާއި ބުއިން ގިނަވެގެން ވުމީ ދަހިކަމާއި މައިދާގެ ނުބައިކަމާއި ކެއްބަލިކަމާއި ޝަހުވަތްތެރިކަމުގެ ގަދަކަމާއި މިކަންކަމަށް ދަލީލުކުރާ ކަމެކެވެ. އަދި ދުނިޔޭގެ އުނދަގޫތަކާއި އާޚިރަތުގެ ގެއްލުންތަކާއި ހަށިގަނޑުގެ ބަލިތަކާއި ހިތްވަރު ދެރަކަމާއި ސިކުނޑި ކުނިވެ ފުރިގެންވުމާއި މިކަންކަމަށް ވާރުތަކުރާ ކަންތައްތަކެއްމެއެވެ. ކެއުމާއި ބުއިން މަދުވެގެން ވުމީ ލިބުނު އެއްޗަކުން ފުދިގަތުމާއި، ތިމާގެ ނަފްސާއި ހިތް ތިމާޔަށް މިލްކުވެ އޮންނަކަމާއި، ޝަހުވަތްތެރިކަން ބަލިކަމާއި، މިކަންކަމަށް ދަލީލުކުރާ ކަމެކެވެ. އަދި ހަށިގަނޑުގެ ޞިއްޙަތާއި ހިތުގެ ސާފުކަމާއި، ވިސްނުމުގެ ތޫނުކަމާއި މިކަންކަމަށް ވާރުތަކޮށް، މިކަންކަން ހޯދާދޭ ކަމެއްމެއެވެ. ހަމަ އެފަދައިންމެ ނިދި ގިނަވުމީ މީހާ ފިލުނދުވެ، ހިތް ޟަޢީފުވެ، ވިސްނުންތެރިކަން ނެތިކޮށް، ކަންނެތްކަމަށް ވާރުތަކޮށް، ޢުމުރު ނަގާލާ ކަމެއްމެއެވެ. އަދި ހިތްގާވެ، ޣާފިލުވެ ފުރާނަޔަށް މޮޅަކަން ލިއްބާ ކަމެއްމެއެވެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު މިކަންކަމުން ހިއްޕަވާފާ ވަނީ އޭގެ އެންމެ މަދު ގޮތުގައެވެ. އަދި އެގޮތަށް މީސްތަކުންނަށް އަމުރު ކުރައްވާ ހިތްވަރު ދެއްވާ ހައްދަވަތެވެ. ޙަދީޘް ކުރައްވަތޭ، ما ملأ ابن آدم وعاء شرا من بطنه، حسب ابن آدم لقيمات يقمن صلبه، فإن كان لا محالة فثلث لطعامه وثلث لشرابه وثلث لنفسه. މި ޙަދީޘްފުޅުގެ މާނައީ، އާދަމްގެ ދަރިޔަކު އެމީހާގެ ބަނޑަށްވުރެ ނުބައި ކީސާއެއް ނުފުރާނެއެވެ. އާދަމްގެ ދަރިޔާޔަށް އެމީހާގެ ބުރިކަށި ތެދުކޮށް ބެހެއްޓުމަށްޓަކާ ދާދި މަދު ކޯވަރުތަކެއް ކާލުމުން ފުދޭނެއެވެ. ކޮންމެހެން ނުކައި ފަރު ނުޖެހިއްޖެ ނަމަވެސް، ކާތަކެއްޗަށް ތިންބައިން ބައި، ބޯތަކެއްޗަށް ތިންބައިން ބައި، ނޭވާލާން ތިންބައިން ބައެވެ. އަދި ނިދި ގިނަވުމީ ކާބޯތަކެތި ގިނަވުމުން ވާ ކަމެކެވެ. ނިދި ގިނަވުމުން ވާ ކަމަކީ އިންސާނުންގެ ޢުމުރު ކުރުވެ، ޢުމުރުގެ ބަރަކާތް ކެނޑި، ހަށިގަނޑުގެ ޞިއްޙަތު ނެތިވެ ދިޔުމެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އުއްމުލް މުއުމިނީނަ ޢާއިޝަތުގެފާނު ރިވާ ކުރައްވަތޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ދުވަހަކުވެސް އެކަލޭގެފާނުގެ ބަނޑުފުޅު ބޮޑުވާ ވަރަކަށް ފަރީއެއް ނުކުޅުއްވަތެވެ. އިތުރު އެކަލޭގެފާނުގެ ގަނޑުވަރުގާ އަހުލުވެރިންގެ ތެރޭގާވެސް ދުވަހަކު އެމީހުންކުރެ ކާއެއްޗެއްގެ ވާހަކައެއް އައްސަވާ، މިވެނި އެއްޗެއް ހޯދާން ވިދާޅުވެ ނުހައްދަވަތެވެ. ފަރީއްކޮޅު އަރުވައިފިއްޔާ ފަރީއްކުޅުއްވަތެވެ. ފަރީއްކޮޅު އެރުވި ކޮންމެ އެއްޗެއް އެންމެ ރަނގަޅުކަމުގާ ނޫނީ ނުހައްދަވަތެވެ. ހިއްޕަވާން އެރުވި އެއްޗެއް ހިއްޕަވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ އަވަހާރަފުޅު ލެއްޕެވުން ދަންނައި، ފަހެ އެކަންތައްވެސް ވަނީ ފަރީއްކޮޅާއި އެއްފަދަޔަށް މަދުވެގެންނެވެ. އަދި އެއްގޮތަކަށްވެސް ހިތްޕުޅު އަވަހާރަފުޅެއް ނުލެއްޕަވަތެވެ. އަވަހާރަފުޅު ލައްޕަވަނީ ލޯފުޅެވެ. ޙަދީޘް ކުރައްވާފާވޭ، إن عيني تنامان ولا ينام قلبي. ތިމަންކަލޭގެފާނުގެ އަވަހާރަފުޅު ލައްޕަވަނީ ދެލޯފުޅެވެ. ހިތްޕުޅު އަވަހާރަފުޅެއް ނުލެއްޕަވަތެވެ. އިންސާނުން ދިރިތިބުމުގެ ޟަރޫރަތުން އެކަންކަމަށް ގޮވާ ކަންކަމުގެ ތެރެއިން އެކަންކަން ލިބިހުރުން ގިނަވީވަރަކަށް މާތްވެ ރަނގަޅު ކަންތައްތައް ކަމުގާވާ ކަންތައް ދަންނައެވެ. ފަހެ އެއީ ޖާހާއި ޢިއްޒަތްތެރިކަން ފަދަ ކަންކަމެވެ. މިކަންކަމީ ޙަމްދު ލިބިގެންވާ މޮޅު ކަންތައް ކަމުގާ ބުއްދިވެރީނާއި ޙަކީމުން އިހު ޒަމާނުއްސުރެ އެއްބަސް ވަމުން އައި ކަމެކެވެ. މީހާގެ ޖާހާއި ޢިއްޒަތްތެރިކަން ބޮޑުވެ ހުރި މިންވަރަކުން މީސްތަކުންގެ ހިތްތަކުގާ އެމީހާޔާ މެދުގާ ޤަބޫލުކަމާއި ރުހުން ބޮޑުވާ ހުއްޓެވެ. ސަލާމް ލެއްވި ޢީސާގެފާނާ މެދުގާވެސް މާތްރަސްކަލާނގެ މިފަދައިން ވަޙީ ކުރައްވާފާވެއެވެ. وجيها في الدنيا والآخرة. އެކަލޭގެފާނީ ދުނިޔެއާއި އާޚިރަތުގާ ޢިއްޒަތްތެރިވެގެންވާ ބޭކަލެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޢިއްޒަތްތެރިކަމާއި ޖާހުފުޅުގެ ބޮޑުކަން އަދި ނަބީކަމުގެ މާ ކުރީއްސުރެ މަޝްހޫރުވެ، މީސްތަކުންގެ ހިތްތަކުގާ އެކަލޭގެފާނުގެ ޤަދަރާއި ޢިއްޒަތް ބޮޑުވެގެން ވެއެވެ. ނަބީކަމުގެ ފަހުގަ އެކަލޭގެފާނުގެ ބަސްފުޅުތައް ދޮގުކޮށްކޮށް ދެކޮޅު ހަދަހަދާ، އަދި އެކަލޭގެފާނަށް ވެވުނުހާ ދުއްތުރާޖެއް ދޭންކަމަށް ގަސްތުކޮށްގެން ތިބޭ އިރުވެސް، އެއުރެންގެ މައްޗަށް އެކަލޭގެފާނު ކުރިމަތިފުޅު ލައްވައިފިއްޔާ، އެމީހުން އެކަލޭގެފާނަށް ހައިބަވަންތަވެރިކޮށް ހިތާ ޤަދަރުދީ، ވިދާޅުވީހާ ކަމެއްކޮށް އުޅެތެވެ. މިގޮތުގެ ކިތަންމެ ވާހަކައެއް މި ސީރަތުގައިވެސް އިސްވެ ހިނގާއްޖެއެވެ. އިތުރު އެކަލޭގެފާނު ނުދެކޭ މީހުން ފުރަތަމަޔަށް އެކަލޭގެފާނު ދެކެފާ ސިހި ތުރުތުރު އަޅައިގެން ދެއެވެ. އިބުނު މަސްޢޫދު ރިވާކުރެއްވި ޙަދީޘުގައި ވެއޭ، މީހަކު އިތުރު އެކަލޭގެފާނު ދެކެފާ ސިހި ތުރުތުރު އަޅައިގެން ދިޔައެވެ. އެ މީހާޔަށް ޙަދީޘް ކުރެއްވިއޭ، هون عليك فإني لست بملك، ކަލޭގެ ހިތް މަޑުކުރާށެވެ. އަހުރެންނަކީ ރަސްކަލަކީމެއް ނޫނެވެ. ނަބީކަމުގެ ފަރާތުން އިތުރު އެކަލޭގެފާނުގެ ޤަދަރު ބޮޑުކަމާއި، ރަސޫލުކަމުގެ ސަބަބުން އެކަލޭގެފާނުގެ ދަރަޖަފުޅު ބޮޑުކަން ދަންނައެވެ. ފަހެ އެއީ ކޮޅުނެތްކޮޅުގައިވާ ކަމެކެވެ. މިގޮތުން އެކަލޭގެފާނީ سيد ولد آدم، އެންމެހާ އާދަމްގެ ދަރީންނަށް ކައު ކުރެއްވި ކަލޭގެފާނެވެ. قال في الزبد. އެކެއް. وخص من بينهم محمدا وليس بعده نبي أبدا. ދޭއް. فضله على جميع من سواه فهو الشفيع والحبيب للإله. وقال في الجوهرة. ތިނެއް. وأفضل الخلق على الإطلاق نبينا فمل عن الشقاق. މި ތިން ބައިތުގެ މާނައީ، އެކެއް. އެކަލާނގެ ފޮނުއްވިހާ ނަބީ ބޭކަލުންކުރެ މުޙައްމަދުގެފާނު ޚާއްޞަ ކުރެއްވިއެވެ. އެކަލޭގެފާނަށް ފަހުގާ އަބަދަށްމެ ނަބިއްޔަކު ނުވެއެވެ. ދޭއް. އެނޫން އެންމެންގެ މައްޗަށް އެކަލޭގެފާނު އިތުރު ކުރައްވާ މާތް ކުރެއްވިއެވެ. ފަހެ އެކަލޭގެފާނީ ޤިޔާމަތްދުވަހުގެ ޝަފާޢަތްތެރިޔާއެވެ. އަދި މާތްރަސްކަލާނގެ ޙަބީބާމެއެވެ. ތިނެއް. ހަމަ މުޠްލަޤަށް އެންމެހާ ޚަލްޤުތަކުންކުރެ އެންމެ އިތުރުކަން ބޮޑު ވެގެން ވަނީ އަހުރެމެންގެ ނަބިއްޔާއެވެ. މިކަމާއި ދެކޮޅުވުމުން އެއްކިބާވެ ހުންނާށެވެ. އެކަންކަމުގެ ސަބަބުން މީހުން ފަޚުރުވެރިވުމާއި މާތްކަން ލިބުން އެކިއެކި ޙާލަތްތަކުގާ ތަފާތުވާ ކަންތައްތައް ދަންނައެވެ. ފަހެ އެއީ ދުނިޔޭގެ މުދާ ގިނަވެގެންވުމާއި، ގެދޮރުގެ ތަނަވަސްކަމާއި، އަނބިދަރިން ގިނަކަމާއި، މި ބާވަތުގެ ކަންތައްތަކެވެ. އަދި މިކަންކަމުގެ ވެރިޔާއީ ޢާއްމުންގެ ގާތުގާ މާތްކަން ލިބިގެންވާ މީހެއްމެއެވެ. އެއީ އެކަންކަމުން އެ މީހާގެ ހުރިހާ ބޭނުމެއް ފުދޭކަމަށާއި، ހުރިހާ ބާވަތެއްގެ އަރާމެއް ލިބޭކަމަށް އެ ޢާއްމުންގެ ހިތުގާ ހިނގާފާވާ ކަމަށްޓަކައެވެ. އެހެންނާ އެފަދަ ކަންތައްތަކަކީ އެކަމުގެ ޒާތުގާ އެއްވެސް އިތުރު ކަމަކާއި މާތްކަމެއް ހުރި ކަމެއް ނޫނެވެ. އެކަންކަން ލިބިގެންވާ މީހާގެ ކިބާގާ ހުރި އަދި އެހެން ޚުލްޤުތަކެއްގެ ސަބަބުން އެތަކެއްޗާއިގެން އެ މީހާ އުޅުން ބަހައްޓާފާ ހުރި ގޮތަކުން ހެޔޮ ކަމެއްކަމުގާ ނުވަތަ ނުބައި ކަމެއްކަމުގާ ވުމަށް ހުރަހޮޅޭ ކަންތައްތަކެކެވެ. ފަހެ މިބުނި ކަންކަން ލިބިހުރި މީހާ އެތަކެތި ތިމާގެ ރަނގަޅު ބޭނުންތަކުގައްޔާއި ތިމާގެ ކައިރިއަށް ގަސްތުކޮށްގެން އަންނަ މީސްތަކުންގެ ރަނގަޅު ބޭނުންތަކުގާ ހޭދަކޮށް، އެތަކެތީން މަތިވެރި މާތް ދަރަޖަޔާއި މީހުންގެ ޙަމްދާއި މަދަޙައިގެން މީސްތަކުންގެ ހިތްތައް އެ މީހާގެ މައްޗަށް ހެޔޮކުރާ މީހަކު ކަމުގާ ވެގެންފިނަމަ، އެއީ ދުނިޔޭގެ މާތްކަމެއް ކަމުގާވެ އިތުރު ދަރަޖަޔަކަށް ވެދެއެވެ. ނުވަތަ އެ މީހާ އެތަކެތި ހެޔޮމަގުގާ ހެޔޮ ނިޔަތަކާއެކު އާޚިރަތުގެ ޘަވާބު ޤަޞްދުކޮށްގެން ހޭދަކޮށް އުޅޭ މީހަކު ކަމުގާ ވެގެންފި ނަމަ، އެއީ ދުނިޔެއާއި އާޚިރަތުގެ މާތްކަމެއް ކަމުގާވެ، އެ މީހާއީ ކަލާނގެ ކިބައިން މަދަޙަޔާއި ދަރަޖަ ލިބޭ މީހަކު ކަމުގާ ވެދެއެވެ. ނުވަތަ އެ މީހާ އެތަކެތީގެ މައްޗަށް ދަހިވެ، އެ މީހާޔަށް ލިބޭ އަރާމަކީ އެފަދަ ތަކެތި ޖަމާވެ ހުރުން ކަމުގާ ދެކި، މަތިމައްޗަށް ގިނަކުރާން އުޅެ މަސައްކަތްކުރާ މީހަކަށް ވެގެންފި ނަމަ، އެ މީހާއެކޭ އެއްޗެއް ނެތް މީހެކޭ އެއްފަދަވެ، އަދި އޭގެ އިތުރަށް ދަހިކަމާއި ލަދުނެތްކަމުގެ ނުބައިކަމުގެ ތެރެއަށް ވެއްޓި، ދުނިޔެއާއި އާޚިރަތް ގެއްލި، އެއްކުޅަ ތަކެތީން ކޮންމެވެސް އެހެން މީހަކު މަންފާ ލިބިގަތުމުގެ ހިތާމަ ލިބި ހިނގާދެއެވެ. މިހެންވީއިރު، މިބުނި ޒާތުގެ ކަންތައްތަކަކީ އެކަމުގެ ޒާތުގާ އެއްވެސް ފަޟީލަތެއް ހުރި ކަމެއް ނޫނެވެ. އެތަކެތީން ހެޔޮކަމާއި ނުބައިކަން ނުކުންނަނީ އޭގެ ވެރިޔާގާ ހުރި އެހެން ޚުލްޤުތަކުންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އަހުރެމެންގެ ނަބިއްޔާ ދަންނައެވެ. އިތުރު އެކަލޭގެފާނަށް ބިމުގެ ޚަޒާނާތަކާއި ރަށްތަކުގެ ތަޅުދަނޑިތައް ދެއްވުނެވެ. މިތަކެއްޗަކަށް އެކަލޭގެފާނު އެނބުރި ވަޑައި ނުގަންނަވަތެވެ. އަދި ޣަނީމާ މުދާ އެކަލޭގެފާނަށް ޙަލާލު ކުރައްވާފާ ވެއެވެ. އެތަކެތި އަންނަ ގިނަކަމުގެ މިންވަރު މި ސިޔަރަތު ކީ މީހެއްގެ ސިކުނޑިއަށް ވެސް ހުންނާނީ ވަދެފާކަމަށް ހީވެއެވެ. އިތުރު އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގާ މުޅި ޙިޖާޒު ކަރަޔާއި، ޔަމަން ކަރަޔާއި، އަދި ޖަޒީރަތުލް ޢަރަބި އެކަލޭގެފާނަށް ވަނީ ފަތަޙަ ވެފައެވެ. އަދި އެތައް ތަނެއް ޞުލްޙާގާ ހިފެވި ފަތަޙަވެ، އެތަންތާނގެ ޖިޒީ އައުދެއެވެ. އަދި އެޒަމާނުގެ ބޮޑެތި ބޮޑެތި ރަސްރަސްކަލުން އެކަލޭގެފާނަށް ވެދުމަށް އެ ފޮނުއްވި ތަކެއްޗަކީ ވެސް ވަރަށް ގިނަ ތަކެއްޗެކެވެ. މިކަންކަމާއެކު އެއިން ހަމަ އެކައްޗެއް އިތުރު އެކަލޭގެފާނު ޖަމާ ކުރައްވާ ފޮރުއްވާ ހިފަހައްޓަވައެއް ނުހައްދަވަތެވެ. އަދި ކިއެއްތަ، އެ އެއްޗެއް ހޭދަ ކުރައްވާންވީ މަގަކުން ހޭދަ ކުރައްވާ، އެހެން މީހުން މުއްސަނދި ކުރައްވާ ހެއްދެވިއެވެ. ޙަދީޘް ކުރައްވަތޭ، މިހިރަ ފެންނަ އުޙުދު ފަރުބަދަ ރަންގަނޑަކަށް ވާނޭ ނަމަވެސް ތިމަންކަލޭގެފާނުގެ އަރިހުގާ އެއިން ހަމަ އެންމެ ދީނާރެއް ބާއްވަވައިގެން ވެސް ރޭކުރެއްވުމަކަށް ހިތްޕުޅު ފަސޭހައެއް ނުވާ ހުއްޓެވެ. އިއްލާ ދަރަންޏަކަށް ދެއްވާން ވެފައި އޮތް ދީނާރެއް މެނުވީ. އެއްފަހަރަކު އިތުރު އެކަލޭގެފާނުގެ އަތްޕުޅު މައްޗަށް އައި ދީނާރުތަކެއް ބައްސަވަ ބައްސަވާފަ، އެދުވަހު އަދި ނުބެއްސެވި ހުރި ބައިވަރެއް އިތުރު އެކަލޭގެފާނުގެ އަނބިކަނބަލަކުގެ އަތްޕުޅަށް ދެއްވާފަ، އެރޭ އަވަހާރަފުޅު ލައްޕަވާން އުޅުއްވާ އަވަހާރަފުޅު ނުލެއްޕެވުނެވެ. އެރޭމެ ތެދުވެވަޑައިގެން އެތަކެތި ބައްސަވާ ހުސްކުރައްވާފާ ޙަދީޘް ކުރެއްވިއޭ މިހާރު ހިތްޕުޅަށް ފަސޭހަފުޅު ވެއްޖެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެން އިރު، އެކަލޭގެފާނުގެ ދަހަނާކޮޅު އޮތީ ރަހުނުން ބާއްވަވާ އެކަލޭގެފާނުގެ ޟުރޫރީ ޚަރަދަކަށްޓަކާ ދަރަންޏަށް އެތިކޮޅެއް ނަންގަވާފައެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުންނާއި އެކަލޭގެފާނުގެ އަހުލު ބައިތުންގެ ޚަރަދު ކުޑަކުރައްވާފާ ވަނީ ކޮންމެހެން ޟަރޫރަތްތެރިވާ މިންވަރުގެ މައްޗަށެވެ. އޭގެ ބޭރުން ދެން ހަމަ ހުރިހާ އެއްޗަކާ މެދުގާ ޒާހިދުވެވަޑައިގެން ހުންނަވަތެވެ. ފޭރާންކޮޅު ތުރުކުރައްވަނީވެސް އެފަހަރަކު ފަސޭހައިން ލިބިވަޑައިގަންނަވާން ހުރި އެއްޗަކުންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު މުދަލުގެ މާތްކަމާއި އިތުރުކަން ހޯއްދެވީ، އެއާ މެދުގާ ޒާހިދުވެވަޑައިގަތުމާއި އެ އެއްޗެއް ޙައްޤުވެގެންވާ ފަރާތަކަށް އެ އެއްޗެއް ހޭދަކުރައްވާ ބެއްސެވުމުންނެވެ. ދެންފަހެ އިންސާނާގެ އިޚްތިޔާރާއި އެކު މަސައްކަތްކޮށް ހޯދޭ މާތްވެގެންވާ އަދަބުތަކާއި ޙަމްދު ލިބެނިވި ޚަޞީލަތްތައް ދަންނައެވެ. އެއީ ހެޔޮ ޚުލްޤުތަކޭ ނަން ކީގެން ވާހާ ކަންތައްތަކެވެ. މި ހުރިހާ ކަމަކީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ ޚުލްޤުފުޅުތަކެވެ. އޭތެރެއިން ކޮންމެ ކަމެއްގާމެ އިތުރު އެކަލޭގެފާނު ހުންނެވީ އެކަމެއްގެ އެންމެ މަތީ ދަރަޖާގައެވެ. ފަހެ އަރަހުށި މާތްރަސްކަލާނގެ އެ ޚުލްޤުފުޅުތަކުގެ މައްޗަށް އިތުރު އެކަލޭގެފާނަށް ތަޢުރީފާއި ސަނާ ބާވާލައްވާފާވެއެވެ. وإنك لعلى خلق عظيم. މި ބަސްފުޅުގެ މައްޗަށް ދެން މީހަކު އަލުން ކުރާނީ ކޮން ތަޢުރީފެއް ހެއްޔެވެ؟ މި ބަސްފުޅުގެ މާނައީ ހަމަ ކަށަވަރުން ކަލޭގެފާނު ވަނީ މާތްވެގެންވާ ޚުލްޤެއްގެ މަތީގައެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އުއްމުލް މުއުމިނީނަ ސިއްތުނާ ޢާއިޝަތުގެފާނު ވިދާޅުވެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޚުލްޤުފުޅަކީ ކީރިތި ޤުރުއާނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަތޭ، بعثت لأتمم مكارم الأخلاق. ތިމަން ކަލޭގެފާނު ރަސޫލުކަމާއިގެން ފޮނުއްވެވުނީ މާތްވެގެންވާ ޚުލްޤުތައް ފުރިހަމަ ކުރެއްވުމަށެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އަނަސުގެފާނު ވިދާޅުވޭ، كان عليه السلام أحسن الناس خلقا. ސަލާމް ލެއްވި އެކަލޭގެފާނު ވީ މީސްތަކުންކުރެ އެންމެ ޚުލްޤު ހެޔޮ އިންސާނާ ކަމުގައެވެ. ދަންނައޭ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ މި މާތް ޚުލްޤުފުޅުތަކާއި ރިވެތި އަދަބުތައް ވަނީ އެހެންވެސް ނަބީ ބޭކަލުން ވާ ފަދައިންމެ އިތުރު އެކަލޭގެފާނުގެ ޠަބީޢަތްފުޅެއް ކަމުގައެވެ. ފަހެ މިބުނި މަކާރިމުލް އަޚްލާޤުގެ އެންމެހާ ޚަޞީލަތްތަކީ އެންމެހާ ނަބީ ބޭކަލުންގެ އަޞްލު ޚިލްޤަތުގާ ލައްވާފާވާ ޠަބީޢަތުގެ ކަމެކެވެ. އެކަންކަމީ އެހެނިހެން މީހުން މަސައްކަތްކޮށް، އެ މީހުންގެ ނަފްސު އެމައްޗަށް ހާނާގެން ހޯދޭ ކަންތައްތަކެކެވެ. އެގޮތުން ނުހޯދޭނެ ދަރަޖައަކީ ހަމަ އެ ނަބީކަމުގެ ދަރަޖައެވެ. މިހެނީ އެބޭކަލުންނީ އެބޭކަލުންގެ ޚިލްޤަތުގާވާ ޠަބީޢަތްފުޅެއް ކަމުގާ އެ މަކާރިމުލް އަޚްލާޤު ލައްވާފާ، އަދި ނަބީ ބޭކަލުން ނޫން އިންސާނެއްގާ ހުރުން އެކަށީގެން ނުވާ އެތައް ކަމެއް ލައްވާފާވާ ބޭކަލުން ކަމުގާ ވާތީއެވެ. فرحم الله الإمام البوصيري حيث يقول: تبارك الله ما وحي بمكتسب ولا نبي على غيب بمتهم. މިބުނި ފަދައިން އެބޭކަލުން ލައްވާފާ ވަނީ އާދަމްގެ ދަރިތަކުން އެ މީހުންގެ އިންސާނިއްޔަ ކަމަށްޓަކާ ހޯދާންވީ މަކާރިމުލް އަޚްލާޤުގެ ނަމޫނާތަކެއް ކަމުގާ މާތްރަސްކަލާނގެ އެބޭކަލުން މިދުނިޔެއަށް ނެރުއްވުމަށެވެ. ފަހެ ނަމޫނާގާ ކުށް ހުރެއްޖެ ނަމަ، އެއަކީ މީސްތަކުން އެ މައްޗަށް ތަބަޢަވުމަށް ކަމުދާ ނަމޫނާއަކަށެއް ނުވާނެއެވެ. އަދި ނަބީ ބޭކަލަކު ކަމުގާ ނުވާ ކިތަންމެ ފުރިހަމަ އިންސާނަކު ކަމުގާ ވިޔަސް، ނަބީ ބޭކަލަކަށް ތަބަޢަވާން ޖެހެނީވެސް މިކަމަށްޓަކައެވެ. ފަހެ އަހަރެމެންގެ ކައު އިތުރު ނަބީކަލޭގެފާނީ އެންމެހާ ނަބީ ބޭކަލުންކުރެ އަރާ ހުންނެވި ސާހިބާއެވެ. މިއީ އެތައް އެތައް ގޮތަކުން ރިވެތިކޮށް ސާބިތުވެގެންވާ ކަމެކެވެ. އެހެންވުމުން އިތުރު އެކަލޭގެފާނުގެ އެ މާތް ޚުލްޤުފުޅުތައް ހުށީ އެހެން އެންމެހާ އިންސާނުންނަށްވުރެ މަތިވެރި މާތް ދަރަޖައެއްގައެވެ. މި ނަންގަންނަ ހެޔޮ ޚުލްޤުތަކީ ވަރަށްވެސް ގިނަވެގެންވާ ކަންތައްތަކެކެވެ. އޭތެރެއިން އަހަރުމެން މި ސިޔަރަތުގާ ނަންގަންނަ ހުށީ ބޮޑެތި އަޞްލުތައް ކަމުގާވާ ޚުލްޤުތަކެވެ. والله المستعان. ދެންފަހެ ހެޔޮވެގެންވާހާ ޚުލްޤުތަކުގެ ގޮފިތަކުގެ އަޞްލަކީ އަދި އެމައްޗަށް މަކާރިމުލް އަޚްލާޤުގެ އެންމެހާ ޚަޞީލަތްތައް ހުއްޓި ހުންނަ ތަރަހައަކީ، އަދި މާތްވެގެންވާހާ ކަމެއްގެ ދާއިރާގެ މަރުކަޒަކީ ބުއްދިއެވެ. ދާއިރާގެ މަރުކަޒަކީ ވަށްކޮށް އޮންނަ އެއްޗެއްގެ އެންމެ މެދެވެ. ޢިލްމުވެރިކަމާއި މަޢުރިފާވެރިކަން ހިނގާގަންނަނީ އެތަނުންނެވެ. ކަންތައް ފެނުމުގެ ސީދާކަމާއި ވިސްނުން ތޫނުކަމާއި، ހީވާ ހީތައް ސީދާވުމާއި ކަންތަކުގެ ޢާޤިބަތަށް ބެލެވުމާއި، ނަފްސުގެ މަޞްލަޙަތުތައް ހޯދާގަތުމާއި، ނުބައިހާ ޝަހުވަތްތެރިކަމާއި ދެކޮޅު ހެދުމާއި، ތިމާގެ އަމިއްލަ ހަށިގަނޑުގެ މައްޗަށާއި މީސްތަކުންގެ މައްޗަށް ހިންގާ ސިޔާސަތާއި ތަދުބީރުގެ މޮޅުކަމާއި، ރަނގަޅުހާ ޚަޞީލަތްތައް ހޯދާގަތުމާއި، ވިޔާ ނުދާހާ ދެރަކަންކަމުން ދުރުވެގަތުމާއި، މި ހުރިހާ ކަމެއްމެ ގޮފިވެގެން އަންނަނީ މިބުނި ބުއްދިއާއި ޢިލްމުވެރިކަމުންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު މިކަންކަމާ މެދުގާ ފުރިހަމަވެވަޑައިގެން ހުންނެވީ، އެނޫން އެހެން އެއްވެސް އާދަމްގެ ދަރިޔަކު އެ ދަރަޖައަށް ފުރިހަމަ ނުވާ ހިސާބަކަށެވެ. ފަހެ އިތުރު އެކަލޭގެފާނުގެ ޙާލުކޮޅުތަކާއި، އުޅުއްވި ގޮތްކޮޅުތަކާއި، ހިންގެވި ކަންތައްތަކާއި، އެކަލޭގެފާނުގެ ސިޔަރަތު ބަލާ ވިސްނި ހަމަ ކޮންމެ މީހަކަށް މިކަން ރީތިކޮށް އެނގޭނެއެވެ. އަދި އެކަލޭގެފާނުގެ ޙަދީޘްފުޅުތަކާއި، އޭގާ އެކުލެވިގެން އެވާ ފުރިހަމަ ޙިކްމަތްތަކާއި، އަދި އިތުރު އެކަލޭގެފާނު ތައުރާތާއި އިންޖީލާއި އެނޫންވެސް އިހުޒަމާނުގެ ފޮތްތައް ދެނެވަޑައިގެންވާ ބޮޑުކަމާއި، އަދި އިހު ޒަމާނުގެ ޙިކްމަތްތެރީންގެ ޙިކްމަތްތަކާއި، ވޭތުވެދިޔަ އުއްމަތްތަކުގެ ޚަބަރުތަކާއި، އެއުރެން ޖަހާފާވާ މިސާލުތަކާއި، އިހު ޒަމާނުގެ މީހުން ހިންގާފާވާ ޤާނޫނުތަކާއި، މި ހުރިހާ ކަމެއް އެކަލޭގެފާނު ދެނެވަޑައިގަންނަވާ ފުރިހަމަކަމާއި، އަދި އިތުރު އެކަލޭގެފާނު ޤަރާރު ކުރެއްވި ޝަރީޢަތްތަކާއި، މާތްވެގެންވާ އަދަބުތަކާއި، ޙަމްދު ލިބެނިވި ޚަޞީލަތްތަކުން ފަށައިގެން ގޮސް، އެކި ބާވަތް ބާވަތުގެ ޢިލްމުތަކުގެ އަޞްލު އުޞޫލުގެ މައްޗަށް އިތުރު އެކަލޭގެފާނު އަންގަވާފާ ހުރި ބަސްފުޅުތަކާއި ފެންނާން އެބަހުއްޓެވެ. މި ބުނި ޢިލްމުތަކުގެ ތެރޭގާ ބޭހާއި، ޙިސާބު ޢިލްމާއި، ޖަބްރު މުޤާބަލާ، ފަރާއިޟު، ނަސަބު، މި ހުރިހާ ޢިލްމެއް ވެއެވެ. މިފަދަ ޢިލްމުތަކާ މެދުގައްޔާއި، އެ ޢިލްމުތަކުގެ ތެރެއިން އެކަލޭގެފާނު އަންގަވާފާ ހުރި ގޮތްތަކީ، މިހާރު އެފަދަ ޢިލްމުތަކުގެ އަހުލުވެރީން އެންމެ މޮޅު ޙުއްޖަތްކަމުގައްޔާއި ފަނޑިޔާރު ބަސްކަމުގާ ގެންގުޅޭ ބަސްފުޅުތަކެވެ. ފަހެ މި ހުރިހާ ކަމެއް އިތުރު އެކަލޭގެފާނު އެ ހިސާބަށް އެ ފާޅުކުރެއްވީ، އިސްވެދިޔަ ކިޔަވާވިދާޅުވުމަކާއި އުނގެނިވަޑައިގަތުމަކާއި ނުލައެވެ. ނުވަތަ އެފަދަ ޢިލްމުތަކުގެ އަހުލުވެރީންގެ ތެރޭގާ އުޅުއްވައިގެން ދަސްފުޅު ކުރެއްވުމަކާއި ނުލައެވެ. އަދި ކިއެއްތަ އެކަލޭގެފާނީ ނަބީކަމުގެ ކުރީން އެއްޗެއް އުނގެނިވަޑައިނުގެން އަޞްލު ފިޠްރަތުގެ ގޮތުގާ ހުންނެވި އުއްމިއްޔަ ނަބިއްޔާއެވެ. އެހެން ހުންނަވަނިކޮށް މާތްރަސްކަލާނގެ އެކަލޭގެފާނަށް އެ އެންމެހާ ކަންތައް އެކަލާނގެ ޙަޟްރަތުން އަންގަވާ، މުލްކު މަލަކޫތުގެ ޢަޖާއިބުތައް ދައްކަވާ، ވެދިޔަހާ ކަންތަކާއި ވަނިވިހާ ކަންތަކުގެ ޢިލްމު އުނގަންނަވާ، އެންމެހާ މީސްތަކުންގެ މައްޗަށް އެކަލާނގެ ޙުއްޖަތެއްކަމުގާ ޤާއިމް ކުރެއްވިއެވެ. قال الله تعالى: وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما. ކަލޭގެފާނު ދެނެވަޑައިގެން ނުވާ ކަންތައްތައް ކަލޭގެފާނަށް އުނގަންނަވާ ދެއްވިއެވެ. އެކަލާނގެ ފަޟްލުވަންތަކަން ކަލޭގެފާނުގެ މައްޗަށް ބޮޑުވެގެން ވެއެވެ. ފަހެ މި ހުރިހާ ކަމެއް ބާވައިގެން ސަމާލު ކުރައްވާ އެއިން ކުރައްވާންވީ ކަމެއް ފުރިހަމަޔަށް ކުރެއްވުނު އިންސާނަކުގެ ބުއްދިފުޅުގެ ތަނަވަސްކަމާއި ހުރި ތޫނުކަމުގެ މައްޗަށް އަލުން ދައްކާނީ ކޮން ދަލީލެއް ހެއްޔެވެ؟ އިރު އެއީ އަލިއެއްޗެއްކަމުގެ މައްޗަށް ދަލީލު ދައްކާކަން އޭގެ އަލިކަމަށް ވެފާހުރި ކަންތައްތަކާއި ވޭވޭ ހުންނަ ކަންތައްތައް ނޫން އެހެން އެއްޗެއް ނުހުންނާނެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ ޙިލްމުވެރިކަމާއި، މީހުންގެ ކުށްތަކުގެ މައްޗަށް ބަރުދާސްތު ކުރެއްވުމާއި، ކުޅަދާނަކަމާއެކު ޢަފޫ ކުރެއްވުމާއި، ހިތްޕުޅު ނުރުހޭނޭ ކަހަލަ ކަންކަމަށް ކެތްކުރެއްވުމުގެ ބޮޑުކަމާއި މިކަންކަން ދަންނައެވެ. ފަހެ އެއީ އަރަހުރި މާތްރަސްކަލާނގެ އެކަލާނގެ ނަބިއްޔާ އެ ގޮތްތަކުގެ މައްޗަށް ހާނުއްވާ އަދަބުވެރި ކުރައްވާފާވާ ގޮތްތަކެވެ. قال الله تعالى: خذ، ކަލޭގެފާނު ހިއްޕަވާށެވެ، العفو، ޢަފޫ ކުރެއްވުމުގެ ގޮތުގަ، وأمر بالعرف، ހެޔޮކަންތަކަށް އަމުރު ކުރައްވާށެވެ، وأعرض عن الجاهلين، ޖާހިލުންގެ ކިބައިން ހުރަހޮޅިވަޑައިގެން ހުންނަވާށެވެ. މި އާޔަތް ބާވާލެއްވި ދުވަހު، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޖިބްރީލުގެފާނުގެ އަރިހުން މި އާޔަތުގެ ތަފްސީރު އެއްސެވީމާ ދެންނެވިކަމަށް ރިވާވެގެން ވަނީ، يا محمد، އޭ މުޙައްމަދުގެފާނެވެ، إن الله، ހަމަކަށަވަރުން މާތްރަސްކަލާނގެ، يأمرك، ކަލޭގެފާނަށް އަމުރު ކުރައްވަނީއެވެ، أن تصل من قطعك، ކަލޭގެފާނާއި ރަޙްމަތްކަނޑާ މީހުންނަށް ރަޙްމަތް ވާޞިލު ކުރެއްވުމަށް، وتعطي من حرمك، ކަލޭގެފާނަށް ދިނުން މަނާކުރާ މީހުންނަށް ދެއްވާ އުޅުއްވުމަށާއި، وتعفو عمن ظلمك، ކަލޭގެފާނަށް އަނިޔާކުރާ މީހުންގެ ކިބައިން ޢަފޫ ކުރެއްވުމަށާއި. އަދިވެސް ވަޙީ ކުރައްވާފާވެއެވެ. واصبر، ކަލޭގެފާނު ކެތްކުރައްވާށެވެ، على ما أصابك، ކަލޭގެފާނަށް ޖެހޭ މުޞީބަތްތަކުގެ މައްޗަށް، إن ذلك من عزم الأمور، ހަމަކަށަވަރުން އެކަންތައް ވަނީ ހިތްވަރުހުރި ރަނގަޅު ކަންތައްތަކުގެ ތެރެއިންނެވެ. އަދިވެސް ވަޙީ ކުރައްވާފާވެއެވެ. وليعفوا، ތިޔަބައިމީހުން ޢަފޫކޮށް އުޅޭށެވެ. وليصفحوا، މުޞާފަޙާކޮށް. ألا تحبون، ތިޔަބައިމީހުން ލޯބި ނުކުރަން ހެއްޔެވެ؟ أن يغفر الله لكم، މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސެވުމަށް. އަދިވެސް ވަޙީ ކުރައްވާފާވެއެވެ. ولمن صبر وغفر، ހަމަކަށަވަރުން ކެތްކޮށް ޢަފޫކުރާ މީހާ، إن ذلك، ހަމަކަށަވަރުން އެކަން ވާކަން ކަށަވަރީ، لمن عزم الأمور، ރަނގަޅު ހިތްވަރުހުރި ކަންތަކުގެ ތެރެއިންނެވެ. ފަހެ މި ނަންގެނެވުނު ސިފަތަކުގާ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ފުރާ ފުރިހަމަވެ، ކޮޅުނެތްކޮޅުގާ ހުންނެވި ކަމުގެ ޚަބަރުތަކީ ގިނަ ގުނަވެގެންވާ ތެދު ޞައްޙަ ޚަބަރުތަކެކެވެ. ކިތަންމެ ބޮޑު މަޝްހޫރު ޙިލްމުވެރިޔަކު ނަމަވެސް، އެ މީހާގެ ކިބައިން ކޮންމެވެސް ކުށެއް އިސްވެ ނުދާ މީހަކު އިއްލާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިތުރު އެކަލޭގެފާނު މެނުވީ ހުރިކަމެއް އެނގިގެނެއް ނުވެއެވެ. އައްމާ، އިތުރު ރަސޫލުއްލާހިގެފާނުގެ މައްޗަށް މީސްތަކުންގެ އުނދަގޫތަކާއި ދުއްތުރާތައް އިތުރު ވީވީހެން، އެކަލޭގެފާނުގެ ކެތްތެރިކަމާއި ޙިލްމުވެރިކަން ކުރެއްވީ އިތުރެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އުއްމުލް މުއުމިނީން ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެން ވެޔޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ދެކަމަކުން ފަސޭހަކަމެއް އެއީ ފާފަޔަކަށް ނުވަންޏާ ޚިޔާރު ނުކުރައްވާ ފަހަރަކު ދެކަމެއް ދެމެދުގަ އެކަލޭގެފާނު ޚިޔާރު ކުރެއްވުމަކަށެއް ނުދެންނެވެއެވެ. ފާފައެއްކަމުގަ ވެދާނޭ ކަމެއް ވާނަމަ، އެކަމަކުން ދުރުވެވަޑައިގަތުން އެންމެހާ މީސްތަކުންނަށްވުރެ ބޮޑުވެގެން ވޭމެޔަށް، ދުވަހަކު އެކަލޭގެފާނުގެ އަމިއްލަފުޅު ކަމަކާ މެދުގާ ކޯފާއެއް އިސްކުރައްވާ ބަދަލެއް ހިއްޕަވައެއް ނުހައްދަވަތެވެ. އައްމާ، މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ދީނާއި ބެހޭ ކަންތަކާއި މެދުގާ ކޯފާ އިސްކުރައްވަތެވެ. މުޝްރިކުންގެ މީހުން އުޙުދު ހަނގުރާމާގެ ދުވަހުގާ އިތުރު އެކަލޭގެފާނަށް އެ ކުޅަހާ ކަންތައް ކުރީމާ އެ ދުވަހުވެސް ދުޢާފުޅު ކުރެއްވީ، اللهم اغفر لقومي فإنهم لا يعلمون، މިފަދައިންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ ކިބާގައި މިބުނި ސިފަފުޅުތައް ހުރި ބޮޑުކަމާއި، ފުރިހަމަކަމުގެ މައްޗަށް ފުދޭހާ ބޮޑު ދަލީލެއްކަމުގައި އެކަލޭގެފާނު މައްކާ ހިއްޕެވި ދުވަހު، އެ މައްކާގެ މުޝްރިކުންނާއި މެދުގައި ކަންތައް އެ ކުރެއްވި އޯގާވެރި ރަޙްމަތްތެރި ގޮތްކޮޅުތައް ވެއެވެ. އެމީހުންނީ އިތުރު އެކަލޭގެފާނަށް ދުއްތުރާދީ މަލާމާތްކޮށް ދެކޮޅުވެރިވެ، އެ ރަށުން ބޭރުކުރި މީހުންނެވެ. އަދި އޭގެ ފަހުގައި އެކަލޭގެފާނާއި ދެކޮޅު ހެދުން މައްޗަށް މީސްތަކުން އެއްކޮށް ހިތްވަރުދީ ހަނގުރާމަކޮށް އުޅުނު މީހުންނެވެ. ދެންފަހެ މާތްރަސްކަލާނގެ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވާ، އެ މައްކާ ފަތަޙަ ކުރައްވާ، އެމީހުންނަށް ހައްދަވާނޭ ގޮތެއް ހެއްދެވޭނޭ މަގު ތަނަވަސް ކުރައްވާ އިޚްތިޔާރު ދެއްވީމާ، ހަމަ ޢަފޫ ކުރެއްވުމާއި މުޞާފަޙަތު ކުރެއްވުމުގެ އިތުރަކަށް އެއްވެސް ކަމެއް ނުކުރައްވަތެވެ. އެމީހުން އެއްކުރައްވާފައި ޙަދީޘް ކުރެއްވިއޭ، أيها الناس، އޭ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުންނާ މެދުގައި ތިމަން ކަލޭގެފާނު ކިހިނަކުން ކަންތައް ކުރައްވާނޭ ކަމުގައި ތިޔަބައިމީހުން ކިޔާ އުޅެން ހެއްޔެވެ؟ އެމީހުން ދެންނެވިއޭ، ކަލޭގެފާނީ ހެޔޮވެގެންވާ އަޚެކެވެ. އަދި ހެޔޮވެގެންވާ އަޚެއްގެ ދަރިކަލަކީމުއެވެ. އެހެންވީމާ ހެޔޮކޮށް ކަންތައް ކުރައްވާނޭ ކަމުގައި ކިޔާ އުޅެމުއެވެ. ދެން ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުންނީ މިނިވަނުންނެވެ. ދިޔަޔަކަސް ވަރިހަމައެވެ. ދެން އިތުރު އެކަލޭގެފާނު ފެއްޓެވީ އެތާނގައި އެއްވެފައިވާ އިސްލާމުންނަށް ވަޢުޡާއި ނަޞޭޙަތް ވިދާޅުވެ، އިސްލާމް ދީނުގެ ޙުކުމްތައް ބަޔާން ކުރެއްވުމަށެވެ. އެ ކާފަރުންކުރެ އިސްލާމްވާން ހިތަށް އެރި މީހަކު ހިތަށް އެރި އިރަކުން އިސްލާމްވިއެވެ. ގިނަ މީހުން އިސްލާމްވީ އިތުރު އެކަލޭގެފާނުގެ ޚުލްޤުފުޅުގެ މާތްކަން ދެކެ، އެކަމުން އެކަލޭގެފާނުގެ މާތްކަމާއި ނަބީކަމުގެ މައްޗަށް ހެކި ފެނިގެންނެވެ. މާތްރަސްކަލާނގެ ރުއްސުން ލެއްވި އަނަސްގެފާނުގެ ކިބައިން ރިވާވެގެން ވެޔޭ، ތިމަން ކަލޭގެފާނު އެއްދުވަހަކު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގައި ހުރީމެވެ. އެކަލޭގެފާނު ކަނދުރާފުޅު މަތީން އަތްދުށް ވަރަށް ކުރަކި ބޯ ސާލިކޮޅެއް އަޅުއްވައިގެން ހުންނެވިއެވެ. ފަހެ އިތުރު އެކަލޭގެފާނު ހިންގަވާފައި ވަޑައިގަންނަވަނިކޮށް، ބަދުވީންކުރެ ގޮތްކުޑަ މީހަކު އައިސް، އެ ސާލިކޮޅަށް އަތްއެއްލާ ދަމައިގެން ގަތުން އެ މާތް ކަނދުރާފުޅުގައި އެ ސާލިކޮޅުގެ އަސަރުކޮށް މެށިގެންދާ ވަރު ކޮށްފައި ހަޅޭލައިގެން ދަންނަވައިފިއޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއޭ! އަހުރެންގެ މިއޮތް ދެ ޖަމަލުގެ މައްޗަށް އަނބިދަރީން ކާނޭ އެތިކޮޅެއް އަރުވާލައްވާށެވެ. މިއުޅެނީ ބަނޑަށްޖެހިގެންނެވެ. ކަލޭގެފާނުގެ އަރިހުގައި މާތްކަލާނގެ މުދާ އެބަހުއްޓެވެ. އެއަކީ ކަލޭގެފާނުގެ މައިކަނބަލުންގެ ނުވަތަ ބަފާކަލުންގެ މުދަލެއް ނޫނެވެ. ޙަދީޘް ކުރެއްވިއޭ، އާނއެކޭ. މުދަލަކީ މާތްރަސްކަލާނގެ މުދަލެވެ. އަހުރެންނީ އެކަލާނގެ އަޅާއެވެ. އެހެންވުމުން ކަލޭގެ އަހުރެންނަށް ތިޔަ ކުޅަ ހާނީއްކަޔަށް ޤިޞާޞް ހިފާން ވެސް ވެއްޖެއެވެ. އެކަލޭގެ ދެންނެވިއޭ، ނޫން ނޫން، ޤިޞާޞެއް ހިއްޕަވައިގެންނެއް ނުވާނެއެވެ. ޙަދީޘް ކުރެއްވިއޭ، އެއީ ކިއެއްވެގެން ހެއްޔެވެ؟ އެކަލޭގެ ދެންނެވިއޭ، އެއީ ކަލޭގެފާނަކީ މީހަކު ކުރާހާ ނުބައިކަމަކަށް ނުބައި ބަދަލު ދެއްވާ ބޭކަލަކީމުއެއް ނޫނެވެ. ދެން އިރުކޮޅަކު ހުންނަވާ، ހިނިވަރުނަ ކުރައްވާފައި އެކަލޭގެ ދެ ޖަމަލުން އެއް ޖަމަލަށް ހިމަގޮދަން، އަނެއް ޖަމަލަށް ކަދުރު އަރުވާދިނުމަށް އަމުރު ކުރައްވައިފިއެވެ. މާތްރަސްކަލާނގެ ރުއްސުން ލެއްވި ޢާއިޝަތުގެފާނު ރިވާ ކުރައްވަތޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ދުވަހަކުވެސް އެކަލޭގެފާނަށް މީހަކު ކުރި އަނިޔާއެއްގެ ބަދަލު ހިއްޕަވާ އުޅުއްވަނިކޮށެއް އަހުރެން ނުދެކެމެވެ. އެހެންނެއް ނޫނެވެ. މާތްރަސްކަލާނގެ ޙަރާމް ކުރެއްވި ކަމަކުން ކަމަކާއި ބެހެނީ ނަމަ، އެކަމަކަށް ކޯފާއިސް ކުރައްވާ ބަދަލު ހިއްޕަވަތެވެ. މާތްރަސްކަލާނގެ މަގުގައި ކުރައްވާ ހަނގުރާމައެއްގައި ނޫނީ ދުވަހަކު އެއްޗެއްގައި ނުޖައްސަވަތެވެ. ޚާދިމަކު ގައިގައި ވިޔަސް، އަދި އަނބިކަނބަލަކު ގައިކޮޅުގައި ވިޔަސް ބޮނޑިއެއް ނުޖައްސަވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ ދީލަތިކަމާއި ހިތްޕުޅުގެ ހެޔޮކަން ދަންނައެވެ. މި ޚުލްޤުފުޅުގައި އެކަލޭގެފާނާއި ހަމަހަމަވެގެންވާ އެއްވެސް އަނެކަކު ނުވެއެވެ. އިތުރު އެކަލޭގެފާނު ދެކެދެނެ އުޅުނުހާ އެންމެން އެކަލޭގެފާނުގެ މި ޚުލްޤުފުޅުގެ މައްޗަށް ތަޢުރީފުކޮށް އުޅުނުއެވެ. ޖާބިރު ބުނު ޢަބްދިއްލާހި ވިދާޅުވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގައި މީހަކު އެއްޗަކަށް އެދި ދަންނަވައިގެން ދުވަހަކުވެސް ނޫނެކޭ ވިދާޅެއް ނުވެއެވެ. މި ބަސްފުޅު އެކުލަވާ އެހެން ޅެންވެރިޔަކު އިތުރު އެކަލޭގެފާނަށް ކީ މަދަޙައެއްގައި ކިޔާފައިވެއެވެ. ما قال لا قط إلا في تشهده، لولا التشهد كانت لاؤه نعم. ޢަބްދުﷲ ބުނު ޢައްބާސް ވިދާޅުވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނީ މީސްތަކުންކުރެ އެންމެ ދީލަތިކަން ބޮޑު ސާހިބާއެވެ. އަދި އެކަލޭގެފާނު އެންމެ ދީލަތިކަން ބޮޑުވެގެން ވަނީ ރަމަޟާން މަހަށެވެ. އަދި ޖިބްރީލުގެފާނާއި ބައްދަލުވެ ވަޑައިގެންފީ ވިއްޔާ ވާރޭ ވިލާގަނޑަކަށްވުރެވެސް ދީލަތިކަން ބޮޑުވެދެއެވެ. މާތްރަސްކަލާނގެ ރުއްސުން ލެއްވި އުއްމުލް މުއުމިނީނަ ސިއްތުނާ ޚަދީޖަތުގެފާނު އިތުރު ރަސޫލުއްލާހިގެފާނަށް ވަޙީ އައި ދުވަހު ދެއްކެވި ވާހަކަފުޅުގައިވެސް ވެޔޭ، ކަލޭގެފާނީ އެންމެންގެ މައްޗަށް ދީލަތިވާ ނެތް މީހުންގެ މައްޗަށް ހޭދަކުރައްވާ ބޭކަލަކީމުއެވެ. މި ބަސްފުޅުތައް ފުރިހަމަޔަށް މި ސިޔަރަތުގެ ދެވަނަ ބައިގައި އިސްވެ ހިނގާއްޖެއެވެ. އަދި މި ނަންގަތް ޚުލްޤުފުޅު އިތުރު އެކަލޭގެފާނުގެ ކިބާގައި ހުރި ފުރިހަމަކަމުގެ ދަލީލެއްކަމުގައި ހަވާޒިން ވަންހާ މީހުންގެ ތެރެއިން ސަބުޔުގެ މަގުމަތީން ގެނައިފައި ތިބިހާ މީހުން ދޫކޮށްލެއްވުމާއި، އަދި އެ މީހުންގެ ތެރެއިން ގެނެވުނު ޣަނީމާ ބެއްސެވި ދުވަހު މައްކާގެ މީހުންނަށް ދެއްވި ދެއްވުންތަކާއި މިކަންކަން ވެސް ފުދޭހާވެއެވެ. އެއްދުވަހަކު އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް 90,000 ދީނާރު ޙާޟިރުވިއެވެ. މިދުވަހުވެސް ހަމަ އެ އިންނެވި ތާނގައި އިންނަވާ އެތަކެތި ބައްސަވާ ނިންމަވައިފިއެވެ. އެ ތަކެތި ހުސްކުރެއްވި ތަނާ މީހަކު އައިސް އެތިކޮޅަކަށް އެދި ދެންނެވީމާ ޙަދީޘް ކުރެއްވިއޭ، ތިމަންކަލޭގެފާނުގެ އަތްޕުޅެއްގައި މިވަގުތަކަށެއް އެއްޗެއް ނުވެއެވެ. އެކަމަކު ތިމަންކަލޭގެފާނުގެ ނަންފުޅުގައި ކަލޭގެ ދަރަންޏަށް އެތިކޮޅެއް ނަގާށެވެ. އެތިކޮޅެއް އައިމާ އަދާ ކުރައްވާފައި ހުރީމެވެ. މިހެން ޙަދީޘް ކުރެއްވީމާ، ޢުމަރުގެފާނު ދަންނަވައިފިއޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ. މާތްރަސްކަލާނގެ ކަލޭގެފާނަށް ނުކުޅަދާނަ ހިސާބަށް ތަކްލީފް ކުރައްވާތޯއެވެ. މި ބަސްފުޅުން އިތުރު ކަލޭގެފާނުގެ މޫނުފުޅު މަތީން ރުހިވަޑައި ނުގަތުމުގެ އަސަރުތައް ފެނުނެވެ. މިތަންވަޅުގައި އަންޞާރީ ބޭކަލަކު ދަންނަވައިފިއޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ. ހޭދަ ކުރައްވާށެވެ، ހޭދަ ކުރައްވާށެވެ. ޢަރުޝީގެ ވެރި ކަލާނގެ މަދު ކުރައްވާނޭ ކަމުގައި ހީފުޅު ނުކުރައްވާށެވެ. މިހެން ދެންނެވީމާ، ހިނިވަރުނަ ކުރައްވާފައި ޙަދީޘް ކުރެއްވިއޭ، ތިމަންކަލޭގެފާނަށް އަމުރު ވެވިގެން ވަނީވެސް ތިޔަފަދައިންނެވެ. ފަހެ އިތުރު ކަލޭގެފާނުގެ ދީލަތިކަމާއި މާތްކަމުގެ ޚަބަރުތަކީ ވަރަށް ގިނަވެގެންވާ ޚަބަރުތަކެކެވެ. މި ނަންގަތް މިންވަރުން ވެސް އިތުރު ކަލޭގެފާނުގެ ދީލަތިކަމުގެ ޚުލްޤުފުޅަށް މީހުން ތަބާވުމަށް ފުދޭހާވެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ ހިތްވަރުފުޅު ގަދަކަމާއި، ހަނގުރާމައިގެ މައިދާނުގައި އަނެކުންނަށް އެހީތެރިވެވަޑައިގަތުމުގެ ޚުލްޤުފުޅު ދަންނައެވެ. މިކަމީ އިތުރު ކަލޭގެފާނުގެ ކިބައިން މަޝްހޫރުވެ ފާޅުވެގެންވާ ކަމެކެވެ. ފަހެ އެކަލޭގެފާނު އެ ހަނގުރާމަ ހަނގުރާމަޔަށް ޙާޟިރުވެވަޑައިގެން އެކުރެއްވި ހަނގުރާމަތަކުގެ ޚަބަރުތައް މީގެ ދަލީލަކަށް ފުދޭހާވެއެވެ. ފަހެ ބޮޑެތި ބޮޑެތި ބިރުހުރި ދަތިވެގެންވާ މައިދާން މައިދާނުގައި ގަދަފަދަ ފަހުލަވާނުން އެމީހުންގެ ޖާނުތަކަށް ނުރައްކާތެރިވެ، ޖާނު ސަލާމަތްކުރާން ދުވާއިރު، އިތުރު އެކަލޭގެފާނުގެ ފައިތިލަފުޅު ފަހަތަކަށް ކައްސައެއް ނުލައްވަތެވެ. އިތުރު އެކަލޭގެފާނު ފަދަޔަކުން ހަނގުރާމައިގެ މައިދާނުގައި ސާބިތުވެ ހުރެވުނު އަނެއް ފަހުލަވާނަކުގެ ޚަބަރެއް ޢަރަބީންގެ ކިބަޔަކުން އަދި ކިއެއްތަ ޢަޖަމީންގެ ކިބަޔަކުން ވެސް އިވިފައެއް ނުވެއެވެ. އުޙުދު ހަނގުރާމައިގައި، ޙުނައިނު ހަނގުރާމައިގައި އިތުރު އެކަލޭގެފާނު ސާބިތުވެ ހުންނެވި ކަމީ، މިބުނި ޚުލްޤުފުޅު އިތުރު އެކަލޭގެފާނުންގައި ފުރިހަމަޔަށް ހުރިކަން މައްޗަށް ބޮޑުވެގެންވާ ދަލީލެކެވެ. ޢަބްދުﷲ ބުނު ޢުމަރު ވިދާޅުވެއޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނަށްވުރެ ހިތްވަރުގަދަ، ހަނގުރާމައިގެ މައިދާނުގައި އަނެކުންނަށް އެހީވާ، އެހީ ވެވޭ ފަހުލަވާނަކު އަހުރެން ނުދެކެމެވެ. ޢަލީގެފާނު ވިދާޅުވެއޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނުގެ އަރިހުގައި އަހުރެމެން ހަނގުރާމަކޮށް އުޅޭއިރު، ހަނގުރާމަ ގަދަވެ، މައިދާން ގަރަމްވެ ކަންތައް ބޮޑުވެއްޖިއްޔާ، އަހަރެމެންނަށް ޖެހެނީ އިތުރު އެކަލޭގެފާނު އަހަރެމެންގެ އައްޑަނަޔަކަށް ލައިގެން އަހަރެމެން ރައްކާތެރިވެގެން އުޅޭށެވެ. އޭރު ދުޝްމިނުންނާއި އެންމެ ކައިރިއަށް ހުންނަވަނީ އިތުރު އެކަލޭގެފާނެވެ. ބަދުރު ހަނގުރާމައިގެ ދުވަހުގައިވެސް އަހުރެމެން އެގޮތަށް އުޅެނިކޮށް އަހަރެން ދުށީމެވެ. އޭރު އެކަލޭގެފާނު ވަރަށް ގަދަ ހަނގުރާމަ ކުރައްވަތެވެ. އަނަސުގެފާނު ވިދާޅުވެއޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު ވަނީ މީސްތަކުންކުރެ އެންމެ ހިތްވަރުގަދަ، އެންމެ ދީލަތި، އެންމެ ރިވެތިކަން ބޮޑު ސާހިބާ ކަމުގައެވެ. އެއްރެއަކު މަދީނާގެ ރަށްބޭރުން އިވުނު ކޮންމެވެސް އަޑަކަށްޓަކާ މަދީނާގެ މީހުން ސިހިގެން، ވަރަށް ގިނަ މީހުން އެ ޚަބަރު ބެލުމަށް ނުކުމެގެންފޫއެވެ. އެ ދިޔަ މީހުނާއި ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ބައްދަލުކުރެއްވީ އެތަނުން އެ ޚަބަރު ބައްލަވާފައި އެނބުރި ވަޑައިގަތުމުގައެވެ. ބައްދަލުވީ މީހުނަށް ވިދާޅުވިއޭ، އެއަކީ އެއްވެސް ބިރުވެރިކަމެއް ނޫނެވެ. އެއީ މިވެނި ކަމެކެވެ. އެކަލޭގެފާނު އިންނެވީ އަބޫ ޠަލްޙަތުގެ އަސްމަތީގައެވެ. އަރިހުގައި އެއްވެސް ސާމާނެއްވެސް ނެތެވެ. ލަދުވެތިކަމާއި މީހުން ލަދުގެންދާނޭ ކަންކަމާއި މެދުގައި ލޯމަރައިގެން އުޅުމުގެ މާތް ޚުލްޤު ދަންނައެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ވަނީ މި ޚުލްޤުގައި އެހެން އެންމެނަށްވުރެ ފުރިހަމަ މަތިވެރި ދަރަޖައެއްގައެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އަބޫ ސަޢީދިލް ޚުދްރީ މިކަލޭގެފާނު ވިދާޅުވެއޭ، ފަރުދާގެ ތެރޭގައި ތިބޭ އަންހެނުންނަށްވުރެ އިތުރު އެކަލޭގެފާނު ލަދުފުޅުގެންވަޑައިގަތުން ބޮޑެވެ. އިތުރު އެކަލޭގެފާނު ކަމަކަށް ނުރުއްސަވައިފިއްޔާ އެކަލޭގެފާނުގެ މޫނުފުޅުން އެކަން އަހުރެމެންނަށް އެނގިދެއެވެ. ސަލާމް ލެއްވި އެކަލޭގެފާނު ވަނީ މޫނުފުޅު ނުހަނު އަލި ބޭކަލަކު ކަމުގައެވެ. އެއްވެސް މީހަކާ ދިމާޔަށް އެ މީހަކު ނުރުހޭނެ ކަހަލަ ކަމަކާއިގެން ކުރިމަތިފުޅެއް ނުލައްވަތެވެ. ޢާއިޝަތުގެފާނު ވިދާޅުވެއޭ، މީހަކުގެ ކިބައިން އިތުރު އެކަލޭގެފާނު ހިތްޕުޅާ ހަމަ ނުކުރައްވާނޭ ކަހަލަ ޚަބަރެއް އިވިވަޑައިގަތަސް، ދުވަހަކު އެމީހެއްގެ ނަން ފާޅުކުރައްވައިގެން އެ ވާހަކަފުޅެއް ނުދައްކަވާނެތެވެ. އެ ވާހަކަފުޅެއް ކޮންމެހެން ދައްކަވާން ބޭނުންފުޅު ވިޔަސް ދައްކަވާ މަގަކީ، ބައެއް މީހުން މިވެނި ކަމެއް ކުރަނީ ނުވަތަ ބަޔަކު މީހުން މިވެނި އެއްޗެއް ކިޔަނީ ކީއްވެހޭ މިފަދަ ބަސްފުޅަކުންނެވެ. އަދި މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އެކަމަނާފާނު ވިދާޅުވެއޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އެކަލޭގެފާނީ ހުތުރު ވާހަކަފުޅު ދައްކަވާ، ހުތުރު ކަންތައް ކުރައްވާ ބޭކަލަކު ކަމުގައި ނުވެއެވެ. އަދި ބާޒާރު މަތީގައި އަޑުފުޅު ހަރުކުރައްވާ ބޭކަލަކު ކަމުގައި ނުމެ ވޭމެއެވެ. ނުބައި ކަމަކަށް ނުބައި ޖަޒާއެއް ނުދެއްވަތެވެ. އަދި ކިއެއްތަ ޢަފޫ ކުރައްވާ މުސާމަޙަތު ކުރައްވާ ބޭކަލެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު އެންމެހާ މީސްތަކުންނާ އެކުގައި އުޅުއްވި އުޅުއްވުމުގެ ރިވެތިކަން ދަންނައެވެ. ފަހެ އެއީ އެކަމުގެ ޚަބަރުތައް އެންމެންގެ ތެރޭގައި މަޝްހޫރުވެ އޭގެ ޚަބަރުތައް ޞައްޙަވެގެންވާ ކަމެކެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢަލީގެފާނު ވިދާޅުވެއޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނީ މީސްތަކުންކުރެ އެންމެ ހިތްޕުޅު ތަނަވަސް، ބަސްފުޅު ތެދު، ކޯފާ މަޑު، އެކުގައި އުޅުއްވުން ރިވެތި ސާހިބާ ކަމުގައި ވިއެވެ. އަދި އެކަލޭގެފާނީ މީސްތަކުންނާއި އެކުވެރިވެވަޑައިގަތުމަށާއި މީސްތަކުން އެކުވެރި ކުރައްވާން އުޅުއްވާ ބޭކަލެކެވެ. މީސްތަކުން ރުޅިއަރުއްވާ ފޫހި ކުރައްވާކަށެއް ނޫޅުއްވަތެވެ. ކޮންމެ ޤައުމަކުން ވިޔަސް މާތް މީހުނަށް މާތްކޮށް ހިއްތަވަތެވެ. ކޮންމެ ޤައުމަކުންމެ އެ ޤައުމެއްގެ ވެރިކަން ދެއްވަނީ އެ ޤައުމެއްގެ މާތް މީހުންނަށެވެ. މީހުންގެ ނުބައި ޚުލްޤުތަކުން ރައްކާތެރިވެވަޑައިގަނޭމެއެވެ. އެކަމަކު އެމީހުނަކަށްވެސް އެކަލޭގެފާނުގެ މޫނުފުޅެއް ހުތުރެއް ނުކުރައްވަތެވެ. އިތުރު އެކަލޭގެފާނުގެ އަޞްޙާބުންގެ ޙާލަތަކާއި ޚަބަރުތައް ބައްލަވަތެވެ. އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް އަތުވެއްޖެ ކޮންމެ މީހަކަށްމެ ޚާތިރުދާރީ ކުރައްވަތެވެ. އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ވާހަކައެއް ދެންނެވުމަށް ނުވަތަ ބޭނުމަކު ދެންނެވުމަށް ނުވަތަ ފައިވާންޕުޅު ދުށުމަށް މިއިން ކޮންމެ ގޮތަކުންމެ އަންނަ މީހުން އެނބުރިގެން ދާނީ އެމީހުން އަމިއްލަޔަށެވެ. ބަސްފުޅު ވިދާޅުވުމުގެ އިންތިޒާރީގާ ކުރިމަތިފުޅުގާ މީހުން ކޮޅަށް ޖެހިފާ ތިއްބަކަށް ނުދެއްވަތެވެ. އެގޮތުން މީހުން ބައިތިއްބާގެން ތިބެނީ ޖައްބާރުން ކަމުގައްޔާއި ނަރަކަވެރީން ކަމުގާ ޙަދީޘް ކުރައްވާ މީސްތަކުންނަށް ތަވާޟުޢުވެރިކަން އުނގަންނާދެއްވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ވެވަޑައިގަތީ މީސްތަކުންގެ ހެޔޮ ބަފާކަލަކު ކަމުގައެވެ. މީސްތަކުން އިތުރު އެކަލޭގެފާނުގެ އަރިހުގާ ވީ ހެޔޮ ބަފަޔަކު ދެކެ ލޯބިވެގެން ތިބި ދަރީންތަކެއް ފަދައިންނެވެ. އެންމެހާ ޚަލްޤުތަކުންގެ މައްޗަށް އެކަލޭގެފާނު ބައްލަވަނީ ހަމަ އެއްގޮތަށް ލޯބިފުޅުވާ ލޯފުޅަކުންނެވެ. އިބްނު އަބީ ހާލަތު އިތުރު އެކަލޭގެފާނުގެ ސިފަފުޅުގާ ކިޔުއްވާފާ ވަނީ މިފަދައިންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނީ އުފާވެރިކަން ދެމިގެންވާ ބޭކަލެކެވެ. ޚުލްޤުފުޅު ހެޔޮ ބޭކަލެކެވެ. އަރިހުގާ އުޅޭން ފަސޭހަ ބޭކަލެކެވެ. ކޯފާގަދަ ކޯފާވާ ބޭކަލެއް ނޫނެވެ. ހުތުރު ބަސްތައް ވިދާޅުވެ، ހަޅޭފުޅު ލައްވާ އުޅުއްވާ ބޭކަލެއް ނުމެ ނޫންމެ. އެއްޗެއްސަށާއި މީހުނަށް ޢައިބު ވިދާޅުވާ ބޭކަލެއް ނޫންމެ. ނެތް މަދަޙަ ވިދާޅުވެ، ޚުޝާމަދު ކުރައްވާ ބޭކަލެއް ނުމެ ނޫންމެ. އެކަލޭގެފާނުގެ ކިބައިން ކަމެއް އެދިގެން ދިޔަ މީހަކު ދުވަހަކުވެސް އެދުން ކެނޑި އިޔާސްވެގެން ދާކަށެއް ނުޖައްސަވަތެވެ. މިހެން ނުވާނީ ކިއެއްވެހޭ؟ މާތްރަސްކަލާނގެ އެކަލޭގެފާނު އަދަބުވެރި ކުރައްވާފާ ވަނީ މިފަދަ އާޔަތްތަކުންނެވެ. فبما رحمة من الله، މާތްރަސްކަލާނގެ ރަޙްމަތްފުޅަކުންނެވެ. لنت لهم، ކަލޭގެފާނު މީސްތަކުންނަށް މަޑުމޮޅިވެގެން ވަނީ. ولو كنت، ކަލޭގެފާނު ވީނަމަ، فظا، ކޯފާގަދަ ބޭކަލަކު ކަމުގާ، غليظ القلب، ހިތްޕުޅު ނުބައި، لانفضوا، އެ މީސްތަކުން ދުރަށް ހިނގައްޖައީހެވެ. من حولك، ކަލޭގެފާނުގެ އަރިހުން. فاعف عنهم، އެ މީހުންގެ ކިބައިން ޢަފޫ ކުރައްވާށެވެ. واستغفر لهم، އެ މީހުނަށް އަސްތަޣްފާރު ކުރައްވާ. وشاورهم، އެ މީހުނަށް މަޝްވަރާ ކުރައްވާށެވެ. في الأمر، ކަންތަކާ މެދުގަ. އަދިވެސް ވަޙީ ކުރައްވާފާވެއެވެ. ادفع، ކަލޭގެފާނަށް މީހުން ކުރާ ކުށްތައް ކަލޭގެފާނު ދަފްޢު ކުރައްވާށެވެ. بالتي هي أحسن، ހެޔޮ ރިވެތި ކަންތަކުން. فإذا، ފަހެ އެހާއިރުން، الذي بينك وبينه، ކަލޭގެފާނާއި އެމީހަކާއި މެދުގާވާ މީހާ، عداوة، ދުޝްމިންކަން، كأنه ولي حميم، ރަޙްމަތްތެރި ވާގިވެރިޔަކު ކަހަލަ ވެދާ ހުއްޓެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނަށް ދަންނަވައިފި މީހަކަށް ވިއްޔާ އިޖާބަ ދެއްވަތެވެ. ކިތަންމެ ކުޑަނަމަވެސް ހަދިޔާ ޤަބޫލު ކުރައްވަތެވެ. އަދި އެކަށޭނަ އެއްޗަކުން ހަދިޔާ ކުރައްވަންމެ. އަޞްޙާބު ބޭކަލުންނާއި ސަމާސާ ކުރައްވާ އެކުވެރިވެވަޑައިގެން ވާހަކަފުޅު ދައްކަވާ އުޅުއްވަތެވެ. ކުޑަކުދީންނާއި ކުޅިވަރު ކުޅުއްވާ އުނގުފުޅުގާ އެކުދީން ބައިންދަވާ އުޅުއްވަތެވެ. މިނިވަނުންނާއި އަޅުން ގޮވާ ގޮވުންތަކަށް އިޖާބަ ދެއްވަތެވެ. މިސްކީނު ފަޤީރުންނާއި އަޅު އަންހެނުންގެ ގޮވުންތަކަށްވެސް އިޖާބަ ދެއްވުމަކަށް ކުޑަވެސް ފޫހިފުޅެއްވެވަޑައެއް ނުގަންނަވަތެވެ. ބަލިމީހުނަށް ގޮވާލައްވާން ވަޑައިގަންނަވަތެވެ. އާދޭހެއް ދެންނެވިއްޖިއްޔާ ޤަބޫލު ކުރައްވަތެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އަނަސްގެފާނު ވިދާޅުވެޔޭ، އެއްވެސް މީހަކު ހަމަ ދުވަހަކުވެސް އިތުރު އެކަލޭގެފާނާއި ވާހަކައެއް ދެއްކުމަށް އެ މާތް ކަންފަތްޕުޅުގެ ކައިރިއަށް ގާތްވެލައިފިއްޔާ، އެކަލޭގެފާނު އެމީހަކު ދައްކާނޭ ވާހަކައެއް ދައްކާ އަވަދިވެގެން ފޭވެއްޖައުމަށް ދާންދެން އިސްތަށިފުޅު ދުރެއް ނުކުރައްވަތެވެ. އިތުރު އެކަލޭގެފާނުގެ އަތްޕުޅުގާ މީހަކު ހިފައިފީވިއްޔާ، އެ މީހަކު އަމިއްލައަށް ދޫކޮށްލާންދެން އަތްޕުޅެއް ނާތުލުއްވަތެވެ. އިތުރު އެކަލޭގެފާނާއި ބައްދަލުވެއްޖެ ކޮންމެ މީހަކަށް ކުރިން ސަލާމް ކުރައްވަތެވެ. އަޞްޙާބު ބޭކަލުންނާއި ކުރިން މުޞާފަޙަތު ކުރައްވަތެވެ. މީހުންގެ ތެރެއަށް ފައިވާންޕުޅު ދަންމަވައިގެން އިންނަވަނިކޮށް ދުވަހަކު މީހަކު ނުދެކެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް އަންނަ މީހުނަށް ކަމޭ ހިއްތަވާ ޤަދަރު ދެއްވާ އުޅުއްވަތެވެ. ގެކޮޅުގާ ހުރި މޮޅު ތަނެއްގާ ބޭރުން އަންނަ މީހާ ބައިންދަވާ، އެކަލޭގެފާނު އިށީނދެވަޑައިގަންނަވަނީ ދެން ހުރި ތަނެއްގައެވެ. މީހަކު ވާހަކަ ދައްކަދައްކާ އިންދާ އެ މީހާގެ ވާހަކަ މެދުކަނޑުއްވާފާ، އެކަލޭގެފާނު ވާހަކަފުޅެއް ނުފައްޓަވަތެވެ. ކޮންމެ މީހަކަށްމެ ވިދާޅުވެ އުޅުއްވަނީ އެމީހަކު އެންމެ ހިތާވާ އެންމެ ރިވެތި ނަމަކުންނެވެ. ވަޢުޡެއް ނަޞޭޙަތެއްގެ ވާހަކަފުޅެއްގާ މެނުވީ ވާހަކަފުޅު ދެއްކެވުމުގާ ތަބައްސުމް ކުރެއްވުން ގިނަ ބޭކަލެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ އޯގާވެރިކަމާއި ކުލުނުވެރިކަމުގެ ސިފަފުޅު ދަންނައެވެ. ފަހެ އިތުރު އެކަލޭގެފާނުގެ އޯގާވެރިކަމާއި ކުލުނުވެރިކަމާއި އެކީ އެކައްޗަކަށް އެންމެހާ ޚަލްޤުތަކުންގެ މައްޗަށް ހުރި ރަޙްމަތްތެރިކަމުގެ ސިފަފުޅު މި ލިޔާ އާޔަތުގާ އަރުހުރި މާތްރަސްކަލާނގެ ބަޔާން ކުރައްވާފާވެއެވެ. عزيز عليه ما عنتم، ތިޔަބައިމީހުނަށް ދަތިވާހާ ކަމެއް އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ދަތިވެ ކީރިތިވެގެން ވެއެވެ. حريص عليكم، ތިޔަބައިމީހުނަށް ތެދުމަގު ލިބުމަށާއި މޮޅު ގޮތްތައް ލިބުމަށް ދަހިވެތިވެގެން ވެއެވެ. بالمؤمنين، މުއުމިންތަކުންނާގެން، رءوف رحيم، އޯގާވެރި ރަޙްމަތްތެރި ބޭކަލެކެވެ. އަދި ވަޙީކުރައްވާފާވެއެވެ. وما أرسلناك، ތިމަން ސުވާމީގެ ކަލޭގެފާނު ރަސޫލުކަމާއިގެން ނުފޮނުއްވަމެވެ. إلا رحمة، ރަޙްމަތެއްކަމުގާ މެނުވީ، للعالمين، ޢާލަމްތަކަށް. ރިވާވެގެން ވެޔޭ، އެއްދުވަހަކު ބަދުވީންގެ މީހަކު ކޮންމެވެސް އެތިކޮޅަކަށް އެދިގެން އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް އަތުވެއްޖެއެވެ. އެ މީހާޔަށް އެތިކޮޅެއް ދެއްވާފާ ޙަދީޘް ކުރެއްވިއޭ، އަހުރެން ކަލޭގެއަށް ހެޔޮކޮށް ހިތައިފީން ހެއްޔެވެ؟ އެމީހާ ދަންނަވައިފިއޭ ނޫނެކޭ ހެޔޮފުޅެއް ނޫނެވެ. އެއްގޮތަކަށްވެސް ރަނގަޅެއް ނޫނެވެ. މި ބަހަށް އެތާނގާ ތިއްބެވި އަޞްޙާބު ބޭކަލުން ކޯފާ އިސްވެ އެމީހާޔާ ދިމާޔަށް ފުއްމަ ފުއްމާގެން ތެދުވެވަޑައިގެންފޫއެވެ. ޙަދީޘް ކުރެއްވިއޭ ހޯހޯއޭ. ދެން އެމީހާ ގޮވައިގެން އެކަލޭގެފާނުގެ ގެކޮޅަށް ވަޑައިގެން އަނެއްކާވެސް އެމީހާ ހިތްހެޔޮވާންދެން ދެއްވައިފިއެވެ. ދެން އައްސަވައިފިއޭ ކޮބާ މިހާރު ހެޔޮކޮށް ހިތައިފިން ހެއްޔެވެ؟ ދަންނަވައިފިއޭ އާދޭހޭ ކަލޭގެފާނީ ހެޔޮ ދީލަތި ބޭކަލެކީމުއެވެ. ޙަދީޘް ކުރެއްވިއޭ ކަލޭގެ ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބުންގެ މެދުގަ ތިމަން ކަލޭގެފާނަށް އެބުނި ބަހެއް ބުނެގެން އެމީހުން އެތިބީ ވަރަށް ނުރުހިފައެވެ. އެހެންވީމާ އެމީހުންގެ ތެރޭގަ ތިޔަބަސް ބުނެފާ ދާން އަންނާށެވެ. އޭރުން އެމީހުންގެ ހިތުގަ ކަލޭގެ މައްޗަށް އެޖެހުނު އެއްޗެއް ފިލާ ސާފުވެދާނެއެވެ. ދެން އެ ކަލޭގެ އެ ބޭކަލުންގެ ތެރެއަށް އައުމުން ޙަދީޘް ކުރެއްވިއޭ، މި ކަލޭގެ އެބުނި އެއްޗެއް ބުނީމާ ތިމަން ކަލޭގެފާނު ތަންކޮޅެއް އިތުރަށް އެތިކޮޅެއް ދެއްވުމުން މިހާރު ވަރަށް ރުހިއްޖެއެވެ. އެ ކަލޭގެ ދެންނެވިއޭ އާދޭހޭ، ކަލޭގެފާނަކީ ހެޔޮ ދީލަތި ބޭކަލެކީމުއެވެ. ދެން އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ އަހުރެންނާއި މި ކަލޭގެއާއި ދެމީހުންގެ މިސާލަކީ ޖަމަލެއްގެ ވެރިޔަކުގެ މިސާލެވެ. އެ މީހާގެ ޖަމަލު ކޮންމެވެސް ގޮތަކުން ނުކިޔަމަންތެރިވެ ދުއްވައިގެންފިއެވެ. މީސްތަކުން އޭގެ ފަހަތުން ފުންމައިގެން ތެދުވެ ފަހާ ދުއްވައިގެންފޫއެވެ. އެހެންވީމާ އެ ޖަމަލުގެ ނުކިޔަމަންތެރިކަމާއި އަތުނުވާން ދުވުން ވީ އިތުރެވެ. މިތަން ދެކިފާ ޖަމަލުގެ ވެރިޔާ ގޮވާލައިފިއޭ ހޯހޯއޭ، އަހުރެންނާއި އެ ޖަމަލާއި ދެމެދަށް ތިޔަބައިމީހުން ނުވަންނާށެވެ. ތިޔަބައިމީހުންނަށް ވުރެ ބޮޑަށް ޖަމަލުގެ ގޮތް ދަންނަނީ އަހުރެންނެވެ. އޭގެ ވެރިޔަކީވެސް މަށެވެ. ދެން މީސްތަކުން ހުއްޓުނީމާ އެ ވެރިމީހާ ގޮސް އޭގެ ކުރިމައްޗަށް އަރާ ހުއިކޮޅެއް ދައްކާލާ ހެދުމުން ކިޔަމަންވެ ބަނޑުޖަހާ ރަނގަޅުވެއްޖެއެވެ. ފަހެ އަހުރެންވެސް މި ކަލޭގެ އެބުނި ކުރާމިސް ބަހަށް ތިޔަބައިމީހުން އެ އުޅެގަތް ގޮތަށް ދޫކޮށްލައިގެން ތިޔަބައިމީހުން އޭނާ ޤަތުލު ކުޅަނަމަ، ނުވަތަ ފައްސާލިނަމަ ވެއްޓޭނީ ނަރަކަޔަށެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރައްވަތޭ ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބުންގެ ކިބައިން އެއްވެސް ނުރަނގަޅު އެއްޗެއް ތިމަން ކަލޭގެފާނަށް ނުއިއްވާށެވެ. ތިމަން ކަލޭގެފާނު ލޯބި ކުރައްވަނީ ހިތްޕުޅު ސަލާމަތުން ހުންނަވައިގެން މީސްތަކުންގެ ތެރެއަށް ނުކުމެވަޑައިގެން އުޅުއްވުމަށެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު މީސްތަކުންނާއިގެން ނަމާދުފުޅު ކުރައްވަން ހުންނަވަނިކޮށް، ކުޑަކުދީން ރޯ އަޑު އައްސަވާފާ އެ ނަމާދުފުޅު އަވަސް ކުރައްވަތެވެ. އެއީ އެ ޖަމާޢަތުގަ އެ ކުއްޖާގެ އަމާ ނުވަތަ ބަފާ ހުރިދާނޭ ކަމަށެވެ. ޢަބްދުﷲ ބުނު މަސްޢޫދު ރިވާ ކުރައްވަތޭ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު އަހަރެމެންނަށް ވަޢުޡު ވިދާޅުވާ އިރުގާވެސް އުޅުއްވަނީ އަހަރެމެން ފޫހިވެދާނެތީވެ ކުރުކުރައްވާށެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ ވަފާތެރިކަމާއި، ޢަހުދުތައް ފުއްދެވުމާއި، ތިމާގެ މީހުނަށް ހެޔޮފުޅުކޮށް ހިއްތެވުމާއި، ރަޙްމަތް ވާޞިލް ކުރެއްވުމުގެ ޚުލްޤުފުޅު ދަންނައެވެ. ފަހެ ޢަބްދުﷲ ބުނު އަބިލް ޚަމްސާއި މި ކަލޭގެފާނު ރިވާ ކުރައްވަތޭ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އަދި ނަބީކަމާއިގެން ފޮނުއްވެވުނުމުގެ ކުރީގާ އެއްދުވަހަކު އަހުރެން އިތުރު ކަލޭގެފާނާއި ވިޔަފާރިއެއް ކުޅައީމެވެ. ދެން އަގާއި މެދުގާ ހިސާބުކޮށް ބެލިއިރު އެކަލޭގެފާނަށް އަދި އެކަތިކޮޅު ދާން ވެއްޖެއެވެ. ދަންނަވައިފީމޭ އަޅުގަނޑު އެ އެތިކޮޅު ހިފައިގެން މިއަންނަނީއެވެ. އަންނާންދެން އިންނަވާށެވެ. އެކަލޭގެފާނު އާއެކޭ ޙަދީޘް ކުރައްވައިފިއެވެ. ދެން އަހަރެން ގޮސްފާ ދިމާވީ ގޮތަކުން އެކަން ހަނދާންނެތި ހުރެފާ ހަނދާންވީ ތިންވަނަ ދުވަހުއެވެ. އަވަސް އަވަހަށް ދިޔައިރު އެކަލޭގެފާނު ހަމަ އެތާނގާ އިންނެވިއެވެ. ޙަދީޘް ކުރެއްވިއޭ އޭ ޒުވާނާއެވެ. ކަލޭގެ ތިމަން ކަލޭގެފާނަށް ވަރަށް އުނދަގޫ ޖައްސައިފީމުތާއެވެ. ކަލޭގެ އައިސް ގޮވާލައިފިނަމަ ނުއިވޭ ހިސާބަކަށް ތިމަން ކަލޭގެފާނު ވަޑައެއް ނުގަންނަވަމެވެ. އަހުރެން މާފަށް އެދުނީމާ ޙަދީޘް ކުރެއްވިއޭ ތިޔައީ މާފުވެއްޖެ ކަމެކެވެ. ހަނދާން ނެތުނީ ވިއްޔާއެވެ. އެއީ ޢުޛުރެކެވެ. އެދުވަހު އަހުރެން ވަރަށް ދެރަވެ ޙައިރާންވިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ އަރިހަށް ހަދިޔާގެ މަގުމަތިން ގެނެވޭ ތަކެތި ގިނަ ގިނައިން ޚަދީޖަތުގެފާނުގެ ރައްޓެހިފުޅު ގާތް މީސްމީހުންގެ ގޭގެއަށް ފޮނުއްވަތެވެ. ޙަދީޘް ކުރައްވަތޭ އެވެނި ގެޔަކަށް ގެންގޮސްލާށެވެ. އެއީ ޚަދީޖަތުގެފާނުގެ ގާތް ރައްޓެއްސެކެވެ. އޭރު ޚަދީޖަތުގެފާނު އަވަހާރަވީތާ ކިތަންމެ ދުވަހެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ އަރިހަށް އަންނަ ވަފުދު ވަފުދުގެ މީހުނަށް އެކަލޭގެފާނުގެ އަމިއްލަ ހަރިކޮޅުން ޚިދްމަތް ކުރައްވާ ހައްދަވަތެވެ. އެއްފަހަރަކު އައި ވަފްދެއްގެ ބަޔަކަށް އެފަދައިން ޚިދްމަތް ކުރައްވާ އުޅުއްވަނިކޮށް އަޞްޙާބު ބޭކަލުން އެ މަސައްކަތެއްގާ ހިއްޕަވާ އެކަލޭގެފާނު އެކަމުން ދުރުވެ ވަޑައިގަނޭތޯ ދެންނެވީމާ ޙަދީޘް ކުރެއްވިއޭ، މިބައިމީހުން ތިމަން ކަލޭގެފާނު ފޮނުއްވި މީހުނަށް ވަރަށް ކަމޭ ހިތިއެވެ. ތިމަން ކަލޭގެފާނުވެސް އެމީހުނަށް ކަމޭ ހިއްތަވާ ކުފޫ ހަމަކުރައްވާން ވާނޭ ނޫންހެއްޔެވެ؟ އިތުރު ކަލޭގެފާނަށް ވަޙީ އައި ދުވަހު ޚަދީޖަތުގެފާނު ދެއްކެވި ވާހަކަފުޅުގާވެސް ކަލޭގެފާނީ ތިމާގެ މީހުނަށް ހެޔޮކޮށް ހިއްތަވާ، އެންމެންނަށް ހެޔޮފުޅު، މެހްމާނުންނަށް ކަމޭ ހިއްތަވާ ބޭކަލަކީމުއެވެ. މާތްކަލާނގެ ކަލޭގެފާނު ގެއްލެނި ނުކުރައްވާނެތެވެ މިފަދައިން ވިދާޅުވިއެވެ. މި ބަސްފުޅުތައް މީގެ ކުރީގާވެސް އިސްވެ ހިނގާއްޖެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ ރަސޫލުކަމުގެ މާތް ދަރަޖަފުޅާއި، ނަބީކަމުގެ މާތްކަމާއި، ވެރިކަމުގެ ކީރިތިކަމާއި، މި އެންމެހާ ކަންކަމާއި އެކު އިތުރު އެކަލޭގެފާނުގެ ތަވާޟުޢުވެރިކަމާއި މަޑުމޮޅިކަން ދަންނައެވެ. ފަހެ އިތުރު އެކަލޭގެފާނު ވަނީ އެންމެހާ މީސްތަކުންކުރެ އެންމެ ތަވާޟުޢުވެރިކަން ބޮޑު، ކިބުރުވެރިކަން އެންމެ ކުޑަ ސާހިބާ ކަމުގައެވެ. އިތުރު އެކަލޭގެފާނު ރަސްކަލަކު ކަމުގާ ނަބީބޭކަލަކު ކަމުގާ ވުމާއި، އަޅަކު ކަމުގާ ނަބީބޭކަލަކު ކަމުގާ ވުމާއި، މި ދެގޮތް ދެމެދުގާ ޚިޔާރު ކުރެއްވުނެވެ. އިތުރު އެކަލޭގެފާނު ޚިޔާރު ކުރެއްވީ އަޅަކު ކަމުގާ ނަބީބޭކަލަކު ކަމުގާ ވެވަޑައިގަތުމެވެ. ޙަދީޘް ކުރެއްވިއެވެ. أجوع يوما وأشبع يوما. އެއްދުވަހު ބަނޑުހައިކަމުގާ އަނެއްދުވަހު ބަނޑުބޮޑުކޮށްގެން ހުންނަ ހުށީމެވެ. މިއީ އިތުރު އެކަލޭގެފާނުގެ ތަވާޟުޢުވެރިކަމުގެ ދަލީލެއްކަމުގާ ފުދެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު އެއްފަހަރަކު އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއަށް ނުކުމެވަޑައިގަތުމުން އެންމެން ފުންމަ ފުންމައިގެން ތެދުވެގަތީމާ ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނަކީ ރަސްކަލަކީމެއް ނޫނެވެ. ހިމޭންވެގެން ތިބޭށެވެ. އިތުރު އެކަލޭގެފާނު ޙިމާރު މައްޗަށް ސަވާރުވެވަޑައިގެން އެކަލޭގެފާނުގެ ޚައްދާމުންނާއި އަޅުން އެކަލޭގެފާނުގެ ފަހަތްޕުޅަށް އަރުވައިގެން ވަޑައިގެންފަތެވެ. ފަޤީރު ދެރަ މީހުނާއި އެއްތާނގާ އިށީނދެވަޑައިގެން އުޅުއްވަތެވެ. ދެރަ ފަޤީރު މިސްކީނުންނަށް ގޮވާލައްވާން ވަޑައިގަންނަވަތެވެ. ބަޔަކު މީހުން މަޖްލިސެއްގާ ތިއްބާ ބެދިވަޑައިގެންފިނަމަ، އެތަނުން ހުހަށް އޮތްތާކު އިށީނދެވަޑައިގެންފަތެވެ. އިތުރު އެކަލޭގެފާނު ޙައްޖަތުލް ވަދާޢަށް ވަޑައިގެންއިރު، އެ ވަޑައިގެން ޖަމަލްގާ ފަތުރާފާވާ އެއްޗެއްގާ ހުރީ 4 ދިރުހަމްގެ އަގެވެ. މައްކާ ހިއްޕަވައިގެން މައްކާޔަށް އަރާވަޑައިގެން ދުވަހު އިސްތަށިފުޅު ތިރިކުރައްވާ ތަވާޟުޢުވެރިވެ ވަޑައިގެން އިންނެވި އިންނެވުމުގެ ވާހަކަ މި ސިޔަރަތުގާ އިސްވެ ހިނގާއްޖެއެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެވި އަބޫ ހުރައިރަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވެޔޭ، ތިމަންކަލޭގެފާނު ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ބާޒާރަށް އަރައްޖައީމެވެ. އިތުރު އެކަލޭގެފާނު ދުއްކާނަކުން ހަރުވާޅު ކަނޑާ ޒާތުގެ ފޮތިތަކެއް ބައްލަވައިގެން އަގު ދެއްވާފާ ޙަދީޘް ކުރެއްވިޔޭ، ރަނގަޅަށް މި ދިން ރިހި ކިރާ އަގު ހަމަކުރާށެވެ. އެމީހާ ކުއްލިއަކަށް އިތުރު އެކަލޭގެފާނުގެ އަތްޕުޅުގާ ބޮސްދޭން އުޅެނިކޮށް، އަތްޕުޅު ދަމާއިގެންފާ ޙަދީޘް ކުރެއްވިޔޭ، ތިޔަހަރީ ޢަޖަމީން އެމީހުންގެ ރަސްރަސްކަލުންނަށް ކުރާ ކަންތަކެވެ. ތިމަންކަލޭގެފާނަކީ ތިޔަބައި މީހުންކުރެ އެކަކީމެވެ. ދެން އެމީހާ އަގު ހަމަކޮށް ނިންމީމާ، ތެދުވެވަޑައިގަންނަވާން އުޅުއްވަނިކޮށް، އަހުރެން އެ ފޮތިތައް ނަގާން ފެށުމުން އަތުލައްވާފާ ޙަދީޘް ކުރެއްވިޔޭ، صاحب الشيء أحق بشيئه أن يحمله އެވެ. މި ބަސްފުޅުގެ މާނައީ، ތަކެތީގެ ވެރިޔާ އެމީހާގެ ތަކެތި އުފުލުމަށް ޙައްޤުކަން ބޮޑުވެގެންވެއެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނުގެ ޢަދުލުވެރިކަމާއި، އަމާނާތްތެރިކަމާއި، ޢިއްފަތްތެރިކަމާއި، ކުއްލިއަކަށް ވިދާޅުވެވޭ ބަސްފުޅުގެ ތެދުކަމާއި، މި ޚުލްޤުފުޅުތަކުގެ މަތިވެރިކަން ދަންނައެވެ. ފަހެ މިކަންކަމާއި މެދުގާ ތުއްޕުޅު އިރުއްސުރެ އިތުރު އެކަލޭގެފާނު މަޝްހޫރުވެ ފާޅުވެގެންވެއެވެ. އިތުރު އެކަލޭގެފާނުގެ އެންމެހާ ޢަދާވާތްތެރިންވެސް މިކަމަށް ހެކިދީ އިޤްރާރުވެތެވެ. ނަބީކަމުގެ ކުރީގާ އެކަލޭގެފާނަށް އެންމެން ކިޔާ އުޅުނީ މުޙައްމަދުލް އަމީނެވެ. ކުއްލިއަކަށް އެކަލޭގެފާނު ވިދާޅުވާ ކޮންމެ ބަސްފުޅެއް ތެދުވާތީވެ، ނަބީކަމަށް ފަހުގާ އެ މުޝްރިކުން ދެކޮޅު ހަދަހަދާ ތިބޭ އިރުވެސް ގަންނަނީ މާ ބިރެކެވެ. މި ބާވަތުގެ ކިތަންމެ ވާހަކައެއް މި ސިޔަރަތުގާ އިސްވެ ހިނގާއްޖެއެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނުގެ ކިބައިން ރިވާވެގެންވާ ޞައްޙަ ޙަދީޘުގާ ވެޔޭ، ތިމަންކަލޭގެފާނަށް ކައިވެންޏަކުން ނުވަތަ އަޅުވެތިކަމަކުން އެ އަންހެނަކުގެ ޢިޞްމަތްތެރިކަން މިލްކު ވެގެން ނުވާ ނުވަތަ މަޙްރަމަކު ކަމުގާ ނުވާ އަންހެނަކުގެ އަތުގާވެސް ބީހިވަޑައި ނުގަންނަވަމެވެ. އަބުލް ޢައްބާސިލް މުބައްރިޒު ވިދާޅުވޭ، ކިސްރާ ރަސްގެފާނު އެމަނިކުފާނުގެ ދުވަސްތައް ބައްސަވާފާ ވަނީ މިފަދައިންނެވެ. ވައިޖެހޭ ދުވަސް ނިދުމަށެވެ. އުޑުމަތި ބޯ ދުވަސް ކެޔޮޅުކަމަށެވެ. ވާރޭ ވެހޭ ދުވަސް ކުޅިވަރު ކުޅުމަށާއި ރާބުއިމަށެވެ. އަވިދޭ ދުވަސް މީސްތަކުންގެ މުހުތާޖުތައް ފުއްދެވުމަށެވެ. އަހަރުމެންގެ ނަބީ ކަލޭގެފާނު އެކަލޭގެފާނުގެ ދުވަސް ބައިކުރައްވާފާ ވަނީ ތިން ބަޔަކަށެވެ. އެއްބައި މާތްރަސްކަލާނގެ ކިބަޔަށެވެ. އަނެއްބައި އެކަލޭގެފާނުގެ އަހުލުވެރީންނަށެވެ. އަނެއްބައި އެކަލޭގެފާނުގެ އަމިއްލަފުޅަށެވެ. މި އަމިއްލަފުޅަށް ޚާއްޞަ ކުރެއްވި ބައި ވަނީ މީސްތަކުންގެ ކަންތައްތަކަށް ބައްސަވާފައެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނު ޢާއްމުންގެ ކަންތަކުގެ މައްޗަށް ޚަވާޞުންގެ ކިބައިން ވާގި އެދިވަޑައިގަނެއެވެ. ޙަދީޘް ކުރައްވަތޭ، ތިމަންކަލޭގެފާނުގެ އަރިހަށް މީހަކުގެ މުހުތާޖަކުގެ ވާހަކަ އިއްވާދިން މީހަކަށް ޤިޔާމަތްދުވަހުން މާތްރަސްކަލާނގެ އަމާންކަން ދެއްވާ ހުއްޓެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނު އެކަކު ކުޅަ ކުށަކަށް އަނެކަކަށް އަދަބެއް ނުދެއްވަތެވެ. އެކަކު ކީހާ އެއްޗެއް އަނެކަކުގެ މައްޗަކަށް ތެދެއް ނުކުރައްވަތެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނުގެ މަޑުމޮޅިކަމާއި، ހަނު އިންނެވުމާއި، ލަސްލަހުން ކަންތައް ކުރެއްވުމާއި، މުރުއްވަތްތެރިކަމުގެ ޚުލްޤުފުޅު ދަންނައެވެ. ފަހެ އިތުރު އެކަލޭގެފާނު ވަނީ މަޖްލިސް ކުރެއްވުމުގާ އެންމެހާ މީސްތަކުންނަށްވުރެ މަޑުމޮޅިކަން ބޮޑު ބޭކަލަކު ކަމުގައެވެ. އިށީނދެ ވަޑައިގެން އިންނަވާ އިރަކު އެކަލޭގެފާނުގެ އަތްފައިވާންޕުޅު ފޭރާންކޮޅުގެ ބޭރަކަށް ނުހުންނަ ހުއްޓެވެ. ގިނައިން އިންނަވަނީ މުޅި ހަށިކޮޅު ޖަމާ ކުރައްވާ ދެ ފައިވާންޕުޅު ވައްކުރައްވައިގެންނެވެ. ހަނު އިންނެވުން ގިނަ ބޭކަލެކެވެ. ބޭނުންފުޅެއްގާ މެނުވީ ވާހަކަފުޅު ދައްކަވައެއް ނޫޅުއްވަތެވެ. ވިޔާ ނުދާ ވާހަކައެއް މީހަކު ފަށައިފިއްޔާ، އެ މީހަކުގެ ކިބައިން ހުރަހޮޅި ވަޑައިގެންފައެވެ. އިތުރު އެކަލޭގެފާނުގެ ބަސްފުޅުތައް ހުންނަނީ ވަކިވަކިވެ ކަނޑައެޅިގެންނެވެ. އިތުރު އެކަލޭގެފާނު ހިނިވަރުނަ ކުރައްވައިފިއްޔާ، އަޞްޙާބު ބޭކަލުން ވެސް އެކަލޭގެފާނާއި ތަބަޢަޔަށް ހިނިފުޅު ވަޑުވަތެވެ. އިތުރު އެކަލޭގެފާނުގެ މަޖްލިސަކީ ޙިލްމުވެރިކަމާ، ޢިލްމުވެރިކަމާ، ލަދުވެތިކަމާ، ހެޔޮކަމާ، އަމާނާތްތެރިކަމުގެ މަޖްލިސެކެވެ. އެ މަޖްލިސްގާ އަޑުތައް ގަދަވެގެންނަކުން ނުވާ ހުއްޓެވެ. ލަދުވެތިކަމާއި މީހުންގެ ޙުރުމަތްތެރިކަން ކޮޑިދާފަދަ ބަސްތަކެއް ނުހުންނަ ހުއްޓެވެ. އިތުރު އެކަލޭގެފާނު ވާހަކަފުޅު ދައްކަވާން ފައްޓަވައިފިއްޔާ، އެންމެން އިސްތަށި ޖަހާ ހަނު ތިބެދެއެވެ. އިބްނު އަބީ ހާލަތު ވިދާޅުވެޔޭ، ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނު ހަނު އިންނަވަނީ ހަތަރު ކަމެއްގެ މައްޗަށެވެ. އެއީ ޙިލްމުވެރިކަމާއި، ބިރުވެތިކަމާއި، ފިކުރު ކުރެއްވުމާއި، ޤަޟާ ޤަދަރުގެ މައްޗަށާއިއެވެ. ޢާއިޝަތުގެފާނު ވިދާޅުވެޔޭ، ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު ރަސޫލުގެފާނު ދައްކަވާ ވާހަކަފުޅުތައް މީހަކު ޢަދަދު ކުރާނޭ ނަމަ، ޢަދަދު ވެސް ކުރެވިދާނެއެވެ. އެހާވެސް ބަސްފުޅު މަދެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނު މީރުވަސް ދުވާ ތަކެއްޗަށް ލޯބި ކުރައްވަތެވެ. އެތަކެތީން ގިނައިން ޢަމަލު ކުރައްވަންމެޔަށް، ކާބޯ ތަކެއްޗަށް އަނގައިން ފުމުން ނަހީ ކުރައްވަތެވެ. ތިމާޔާއި ގާތް ފަރާތުން ކެއުމަށް އަމުރު ކުރައްވަތެވެ. ގިނަ ގިނައިން ދަތް އުނގުޅާ އަނގަ ސާފު ކުޅަވުމަށާއި، އަތްތިލައިގެ އެތެރެފުށާއި ބޭރުފުށް ސާފުކޮށް ބެހެއްޓުމަށް އަމުރު ކުރައްވަތެވެ. މިކަންކަމީ އިތުރު އެކަލޭގެފާނުގެ މުރުއްވަތްތެރިކަމުގެ ތެރެއިންވާ ކަންތަކެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނުގެ ޒާހިދުކަން ދަންނައެވެ. ފަހެ މި ޚުލްޤުފުޅު އިތުރު އެކަލޭގެފާނުގެ ކިބާގާ ފުރިހަމަޔަށް ހުރިކަމުގެ މައްޗަށް ދަލީލެއްކަމުގާ ފުދޭހާ ޚަބަރުތައް މި ސިޔަރަތުގާވެސް އިސްވެ ހިނގާއްޖެއެވެ. ފަހެ މުޅި ދުނިޔެ އެކަލޭގެފާނަށްޓަކާ ނަލަވެ ފަރިވެގެން އެކަލޭގެފާނަށް ކުރިމަތިލިއެވެ. އެކަމަކު އެއަކަށް އެނބުރި ވަޑައެއް ނުގަންނަވައެވެ. އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑާގެން އިރު އެކަލޭގެފާނަށް ނަޞްރާއި ފަތަޙަ ހުރީ ވިދިވިދިގެން އައިސް އައިހެވެ. އިހު ބުނި ފަދައިންމެ އެ ޒަމާނަށް ވަރަށް ގިނަ ކަމުގާ ވާހާ ފައިސާޔާއި މުދާ އެކަލޭގެފާނުގެ އަރިހަށް އައުދެއެވެ. މިކަމާއި އެކު ސުވަރުގެ ވަޑާގެން އިރު އެކަލޭގެފާނުގެ ދަހަނާކޮޅު އޮތީ ރަހުނުން ބޭއްވި ކުޑަ ދަރަނިކޮޅެއް ނެންގެވިފައެވެ. އެ އޮތީވެސް ޔަހޫދީންކުރެ ސައުދާގަރަކުގެ އަތުގައެވެ. އެ ދަރަނިކޮޅެއް ނެންގެވިފާ ވަނީ އިތުރު އެކަލޭގެފާނުގެ އަހުލު ޢިޔާލުންގެ ޚަރަދަށްޓަކައެވެ. އިތުރު އެކަލޭގެފާނުގެ ދުޢާފުޅުގާ ވަނީ މިފަދައިންނެވެ. اللهم اجعل رزق آل محمد قوتا. ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ، މުޙައްމަދުގެފާނުގެ އަހުލު ޢިޔާލުންގެ ރިޒްޤަކީ ވަގުތު ވަގުތަށް ކާއެތިކޮޅެއް ކަމުގާ ލައްވާނދޭވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނު ވިދާޅުވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ވިދިވިދިގެން ތިން ދުވަހު ބަނޑުފުޅު ބޮޑުވާންދެން ފަރިހެއް ނުކުޅުއްވަތެވެ. ސުވަރުގެ ވަޑާގަންނަވާންދެން އުޅުއްވީ ހަމަ މިގޮތަށެވެ. އަދިވެސް އެކަމަނާފާނު ވިދާޅުވޭ، އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑާގެން ހިނދު ދީނާރެއް ދިރުހަމެއް ޖަމަލެއް ބަކަރިއެއް ފަސްކުރައްވާފާ ނުވެއެވެ. ހަމަ ކަށަވަރުން ތެދެކޭ، ސުވަރުގެ ވަޑާގެން އިރު އަހުރެންގެ ގޭގާ މީހަކު މޭހޫނު ފިލުވާލާނޭ ހަމަ އެކައްޗެއް ރައްފެއްގެ މަތީގާ ހުރި ބައިކޭލާއެއްގެ ހިމަގޮދަން ނޫނީ ނެތެވެ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަތޭ، މައްކާގެ ފަރުބަދަތައް ތިމަންކަލޭގެފާނަށްޓަކާ ރަންކަމުގާ ހެއްދެވުން އެއްދުވަހަކު ތިމަންކަލޭގެފާނުގެ މައްޗަށް ހުރަހޮޅުނެވެ. އެދުވަހު ތިމަންކަލޭގެފާނު މިފަދައިން ދެންނެވީމެވެ. ޔާ ރައްބި، ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއެވެ. أجوع، އަޅު ބަނޑުހައިކަމުގާ ހުންނަ ހުށީމެވެ. يوما، އެއްދުވަހު. وأشبع، އަޅު ބަނޑުބޮޑުކޮށް، يوما، އަނެއްދުވަހު. فأما اليوم الذي أجوع فيه، ބަނޑުހައިކަމުގާ އަޅު ހުންނަ ދުވަހު، فأتضرع إليك وأدعوك، ފަހެ އިބަ ސުވާމީގެ ކިބަޔަށް ތަޟައްރުޢުވެރިވެ ދުޢާކުރާ ހުށީމެވެ. وأما اليوم الذي أشبع فيه، ބަނޑު ބޮޑުކޮށްގެން ހުންނަ ދުވަހު، فأحمدك وأثني عليك، ފަހެ އިބަ ސުވާމީގެ ކިބަޔަށް އަޅު ޙަމްދުކޮށް ސަނާ ކިޔާ ހުށީމެވެ. އަދިވެސް ޢާއިޝަތުގެފާނު ވިދާޅުވޭ، އަހަރުމެން މުޙައްމަދުގެފާނުގެ އަހުލު ޢިޔާލުންގެ ގޭގޭގާ އުނދުނަކަށް އަލިފާނުލާ މަސްދުވަސް ދަނީ މަދަކުން ނޫނެވެ. އޭރު ގެންގުޅޭ އެއްޗަކީ ކަދުރާއި ފެން ނޫން އެހެން އެއްޗެއް ކަމުގާ ނުވެއެވެ. އަދިވެސް ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުގެފާނު އަވަހާރަފުޅު ލައްޕަވާ ދާންމަތިކޮޅަކީ ޒާތަކުގެ ރަޖާކޮޅެކެވެ. އެ ދެފަށްކޮށްލާފާ ފެތުރީމާ އޭގާ އަވަހާރަފުޅު ލައްޕަވަތެވެ. އެއްރެޔަކު ހަތަރު ފަށްކޮށްލާފާ ފެތުރީމާ އަވަހާރަފުޅު ލައްޕަވާފާ ތެދުވެވަޑާގެން ޙަދީޘް ކުރެއްވިއޭ، ރޭގާ ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށްޓަކާ ފެތުރީ ކޮން އެއްޗެއް ހެއްޔެވެ؟ ދެން އަހުރެން އެވާހަކަ ދެންނެވީމާ ޙަދީޘް ކުރެއްވިއޭ، އެހެންނާވެސް ހަދާގޮތަށް ހަދާށެވެ. ރޭ އެ ފެތުރި އެއްޗެއްގެ މަޑުކަމުން ރޭގަނޑުގެ ނަމާދުވެސް މަނާކޮށްފިއެވެ. އަދިވެސް ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ދުވަހަކުވެސް ބަނޑުފުޅު ފުރޭންދެނެއް ފަރިހެއް ނުކުޅުއްވަތެވެ. ކިތަންމެ ވަރަކަށް ބަނޑުފުޅު ހައިވިޔަސް އެއްވެސް މީހަކަށް އެކަމުގެ ޝަކުވާއެއް ނުކުރައްވަތެވެ. މުއްސަނދި ކަމަށްވުރެ އެކަލޭގެފާނަށް ލޯބި ބޮޑުވެގެން ވަނީ ފަޤީރުކަމެވެ. ކިތަންމެ ރެޔަކު ބަނޑުފުޅުގެ ހުސްކަން ބޮޑުކަމުން ދެފަރާތަށް ފުރޮޅިވަޑާގަންނަވާ ޙާލުކޮޅުގާ އަވަހާރަފުޅު ނުލައްޕަވާ އޮންނަވާފާ، އަނެއްކާ އޭގެ ފަހުދުވަހު ރޯދަފުޅަށް ހުންނަވާފަތެވެ. އެޔަކީ އެކަލޭގެފާނަށް ލިބިވަޑާ ނުގަންނަވައިގެންނެއް ނޫނެވެ. ހިތްޕުޅަށް އަރާނަމަ ދުނިޔޭގެ ތަނަވަސްކަމާ ތިޔާގިކަން ހުރީ ލިބިވަޑާގަންނަވާށެވެ. ކިތަންމެ ރެޔަކު އެކަލޭގެފާނުގެ އެ ޙާލުކޮޅު ދެކިފާ އަހުރެންނަށް ރޮވެއެވެ. އެއްރެޔަކު ދަންނަވައިފީމޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއޭ، ނިކަމެތި އަޅާގެ ޖާނު ކަލޭގެފާނަށް ޤުރުބާނެވެ. ކަލޭގެފާނު ތިޔަ އުޅުއްވާ ޙާލުކޮޅަކީ މިހިރީއެވެ. މިޔަށްވުރެ ތަންކޮޅެއް ދުނިޔެ ތަނަވަސްކޮށްލެއްވިއްޔާ ވާނީ ކީއްތޯއެވެ؟ މިހެން ދެންނެވީމާ ޙަދީޘް ކުރެއްވިއޭ، އޭ ޢާއިޝާއެވެ. ތިމަންކަލޭގެފާނަކާ ދުނިޔެއަކާ ކީކީ ހެއްޔެވެ؟ ތިމަންކަލޭގެފާނުގެ މާތް އިޚްވާނުން ހިތްވަރުފުޅު ގަދަ ރަސޫލު ބޭކަލުން ކެތްކުރެއްވީ އަދި މިޔަށްވުރެވެސް ދަތި ޙާލުކޮޅުތަކެއްގެ މައްޗަށެވެ. ފަހެ އެ ބޭކަލުން އަރަހުރި މާތްރަސްކަލާނގެ ޙަޟްރަތަށް ވަޑައިގަތުމުން ވަރަށް ގިނަވެގެންވާ ދަރުމަޔާއި ޘަވާބު ދެއްވާ އެ ބޭކަލުންނަށް ރުއްސުން ލައްވައިފިއެވެ. ދެން އެ ބޭކަލުންނަށްވުރެ ބޮޑުކޮށް ދުނިޔޭގެ އަރާމާއި ތިޔާގިކަން ލިބިވަޑައިގަތުމަށް ލަދުފުޅު ގަނެއެވެ. މިހާރު ދެން ތިމަންކަލޭގެފާނަށް އެންމެ އެދުންފުޅު ބޮޑު ކަމަކީވެސް އެ ބޭކަލުންނާއި ލާޙިޤުވުމެވެ. ޢާއިޝަތުގެފާނު ވިދާޅުވޭ، މި ވާހަކަފުޅު ދެއްކެވިތާ މަސްދުވަސް ވީތަނާ އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެންފިއެވެ. ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު އަރަހުރި މާތްރަސްކަލާނގެ ކިބަޔަށް ބިރުފުޅުގަތުމާއި، އެކަލާނގެ ކިބަޔަށް ކިޔަމަންތެރިކަމާއި އަޅުކަން ކުރެއްވުން ދަންނައެވެ. ފަހެ އެކަންތައް ހުރީ އިތުރު އެކަލޭގެފާނުގެ ޢިލްމުވެރިކަމުގެ މިންވަރުގެ މައްޗަށެވެ. މިކަމަށްޓަކާ އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަތޭ، لو تعلمون، ތިޔަބައިމީހުން ދަންނަ ނަމަ، ما أعلم، ތިމަންކަލޭގެފާނު ދެނެވަޑައިގަންނަވާ ވަރަށް، لضحكتم، ތިޔަބައިމީހުން ހީ އުޅުނީހީ، قليلا، ދާދި މަދުންނޭ. ولبكيتم، ތިޔަބައިމީހުން ރޮއެ އުޅުނީހެވެ، كثيرا، ގިނަގިނައިން. أرى، ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަނެއެވެ، ما لا ترون، ތިޔަބައިމީހުންނަށް ނުފެންނަ ކަންތައް. وأسمع، ތިމަންކަލޭގެފާނަށް އިވިވަޑައިގަނޭމެޔަ، ما لا تسمعون، ތިޔަބައިމީހުންނަށް ނުއިވޭ އަޑުތައް. أطت السماء، އުޑުން އެހުންނަނީ އަޑު ކިޔަ ކިޔައެވެ. وحق لها، އެ އުޑަށް ޙައްޤުވެގެން ވޭ މިއަށް، أن تئط، އަޑު ކިޔުން، ما فيها، އެ އުޑުގާ ނުވެއެވެ، موضع أربع أصابع، ހަތަރު އިނގިލީގެ ބޮޑުމިނެއް، إلا وملك، މަލާއިކަތަކު ނުވާ، واضع، ޖައްސަވައިގެން، جبهته، އެބޭކަލުންގެ ނިއްކުރި، ساجدا لله، މާތްރަސްކަލާނގެ ކިބަޔަށް ސަޖިދައިގާ. والله، މާތްރަސްކަލާނގެ ރަސްކަންފުޅު ގަންދެއްވަމޭ، لو تعلمون، ތިޔަބައިމީހުންނަށް އެނގޭނޭ ނަމަ، ما أعلم، ތިމަންކަލޭގެފާނު ދެނެވަޑައިގަންނަވާހާ ކަންތައް، لضحكتم، ތިޔަބައިމީހުން ހީއުޅުނީހީ، قليلا، ދާދި މަދުންނެވެ. ولبكيتم، ތިޔަބައިމީހުން ރޮއެއުޅުނީހީ، كثيرا، ގިނަގިނައިންނެވެ. وما تلذذتم، އަދި ތިޔަބައިމީހުންނަށް މީރުކަމެއް ނުލިބުނީހެވެ. بالنساء، އަންހެނުންގެ ކިބަޔަކުން، على الفرش، ތަންމަތީގަ. ولخرجتم، އަދި ތިޔަބައިމީހުން ނުކުމެއްޖައީހެވެ. إلى الصعدات، އުސް ފަރުބަދަތަކަށް. تجأرون إلى الله تعالى، އަރަހުރި މާތްރަސްކަލާނގެ ކިބަޔަށް ރޮއެ ހޭރެމުން. އަދި ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރައްވަތޭ، މީހުން ދަރުކޮށާ އުޅޭ ގަހެއް ކަމުގަ ވީނަމަ ރަނގަޅޭވެ ސިއްޕުޅަށް އަރައެވެ. ފަހެ މިހިރީ މިހިރީ އިތުރު ކަލޭގެފާނު މާތްރަސްކަލާނގެ ގަދަ ކީރިތިވަންތަކަމާއި، އެކަލާނގެ ޢިއްޒަތްތެރި ރުބޫބިއްޔަ ކަމުގެ ކައުކަން ދެނެވަޑައިގަތުމާއި، އެކަމަށް ބިރުފުޅު ބޮޑުކަމުގެ މައްޗަށް ދަލީލުކުރާ ޙަދީޘްފުޅުތަކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އެކަލޭގެފާނުގެ ދެފައިތިލަފުޅު ދުޅަވެއްޖައުމަށް ދާންދެން ނަމާދުފުޅު ކުރައްވަތެވެ. މިކަމާ މެދުގާ އެއްދުވަހަކު ދެންނެވުނޭ ކަލޭގެފާނަށް އިސްވެ ދިޔަހާ ކުރަކާއި، ފަހުން ވާނޭހާ ކުރެއް މާތްރަސްކަލާނގެ ފުއްސަވާފާ ވާކަން އަންގަވާފާ ވުމާ އެކުގާ، ތިޔަ ހިސާބުގެ މަސައްކަތްޕުޅު އުފުއްލަވަނީ ކޮންކަމަކާތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއޭ، أفلا أكون، ފަހެ އެހެންވިއްޔާ އަހުރެން ވާކަށެއް ނުވޭ ހެއްޔެވެ؟ عبدا شكورا، ޝުކުރުކުރާ އަޅަކު ކަމުގަ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނު ވިދާޅުވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ހެޔޮ ޢަމަލުތައް އަބަދާއި އަބަދަށް ދެމިގެން ވެއެވެ. ތިޔަބައިމީހުންކުރެ ހަމަ އެކަކަށްވެސް އިތުރު އެކަލޭގެފާނު ކުރައްވާފަދަ ހެޔޮ ޢަމަލުތަކެއް ކުޅަވުމަކަށް ކުޅަދާނައެއް ނުވާ ހުއްޓެވެ. އިތުރު އެކަލޭގެފާނު ބައެއް ފަހަރަކަށް ރޯދަފުޅު ހިއްޕަވާން ފެއްޓެވިޔަސް، އަހަރެމެންނަށް ދެން ހަމަ އަބަދަށް ރޯދަފުޅު ހިއްޕަވާނީއޭ ބުނެވޭ ވަރަށް ހިއްޕަވަތެވެ. އަނެއްބައި ފަހަރަށް ރޯދަފުޅު ނުހިއްޕަވާވެސް ހަމަ އެފަދައިން ހުންނަވާފަތެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢައުފު ބުނު މާލިކު ވިދާޅުވިއޭ، އެއްރެޔަކު އަހުރެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ހުރީމެވެ. ދަންބައެއް އަޅުއްވާފާ ތެދުވެވަޑައިގެން، ދަތްޕުޅު އުނގުޅުއްވާ، ވުޟޫ ކުރައްވައިގެން ނަމާދުފުޅަކަށް ފައްޓަވައިފިއެވެ. ފުރަތަމަ ރަކުޢަތުގާ އަލްޙަމްދަށްފަހު ފެއްޓެވީ ބަޤަރާ ސޫރަތުންނެވެ. އެ ސޫރަތް ވިދާޅުވީއިރު، އެ ސޫރަތުގާ އާ ރަޙްމަތުގެ ކޮންމެ އާޔަތަކަށް ހުއްޓަވާ ރަޙްމަތް އެދިވަޑައިގެން ދުޢާ ކުރައްވަތެވެ. ޢަޒާބުގެ ކޮންމެ އާޔަތަކަށް ހުއްޓަވާ ޢަޒާބުން ސަލާމަތް ކުރެއްވުމަށް ދުޢާ ކުރައްވަތެވެ. ދެން ރުކޫޢު ކުރައްވައިގެން ފުރަތަމަ ޤިޔާމުގާ ވީހާ އިރު އެ ރުކޫޢުގާ އޮންނަވާ، سبحان ذي الجبروت والملكوت والعظمة، މިފަދައިން ތަސްބީޙަ ވިދާޅުވިއެވެ. ދެވަނަ ރަކުޢަތުގާ ވިދާޅުވީ އާލު ޢިމްރާނު ސޫރަތެވެ. އަނެއްކާ އަނެއް ދެ ރަކުޢަތުގާ އަނެއް ދެ ސޫރަތެކެވެ. މިފަދައިން އެރޭގާ ނަމާދުފުޅު ކުރެއްވިއެވެ. އަޞްޙާބު ބޭކަލުންކުރެ ބައެއް ބޭކަލުން ރިވާކުރައްވަތޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު ރޭ އަޅުކަމުގެ ނަމާދުފުޅުގާ ހުންނަވާއިރު، އެކަލޭގެފާނުގެ ބިރުފުޅު ބޮޑުކަމުން އެ މާތް ހިތްޕުޅު ތެޅޭ އަޑު ބޭރަށް އިވެއެވެ. އިބްނު އަބީ ޙާޖަތު ވިދާޅުވޭ، އިތުރު އެކަލޭގެފާނީ ހިތާމަ ކުރެއްވުން ދެމިގެންވާ، ފިކުރު ކުރެއްވުން ގިނަ، އަރާމު ކުރެއްވުމެއް ނެތް ބޭކަލެކެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢަލީގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުން ކަލޭގެފާނުގެ ސުންނަތަކީ ކޮބައިތޯއޭ ދެންނެވީމޭ. ޙަދީޘް ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނުގެ ރައުސުމާލަކީ މަޢުރިފާވެރިކަމެވެ. ދީނުގެ އަޞްލަކީ ބުއްދިއެވެ. ތަރަހަޔަކީ ލޯބިވެރިކަމެވެ. އަރައިގެންދާ ސަވާރީއަކީ ޝައުޤުވެރިކަމެވެ. މުނިއަވަސް ފިލަވާ އެއްޗަކީ ކަލާނގެ ހަނދުމަކުޅަވުމެވެ. ޚަޒާނާޔަކީ ތެދުކޮށްގެން ހުރުމެވެ. އެކުވެރިޔަކީ ހިތާމައެވެ. ހަތިޔާރަކީ ޢިލްމެވެ. ފޭރާމަކީ ކެތްތެރިކަމެވެ. ޣަނީމާޔަކީ ރުހިގެން ހުރުމެވެ. ފަޚުރުވެރިކަމަކީ ފަޤީރުކަމެވެ. މަސައްކަތަކީ ޒާހިދުކަމެވެ. ބާރަކީ ޔަޤީންކޮށްގެން ހުރުމެވެ. ޝަފާޢަތްތެރިޔަކީ ތެދުވެރިކަމެވެ. ކަން ފުދެނިވި ކަމެއް ކަމުގާ ލަނީ ކިޔަމަންތެރިކަމެވެ. ޚުލްޤަކީ ޖިހާދު ކުޅަވުމެވެ. ލޯ ޤަރާރުވެ އުހާ ލިބޭ ކަމަކީ ނަމާދު ކުޅަވުމެވެ. ހިތުގެ މޭވާޔަކީ އެކަލާނގެ ހަނދުމަ ކުޅަވުމެވެ. މޮޅިވެރިކަމެއް ހުރީ އުއްމަތަށްޓަކައެވެ. ޝައުޤުވެރިކަން ހުރީ މާތްރަސްކަލާނގެ ކިބަޔަށެވެ. މާތްރަސްކަލާނގެ އެކަލޭގެފާނަށް މި އުއްމަތުގެ ފަރާތުން ހެޔޮ ޖަޒާ ދެއްވާ އުހާ ކުރައްވާނދޭވެ. އާމީން. އަދި މި މާތް އިތުރު ނަބީ ކަލޭގެފާނުގެ ސިފަފުޅުތަކާއި ޚުލްޤުފުޅުތައް ބަލާ ވިސްނާ އެކަންކަމުގާ ހިފަހައްޓާ އެކަލޭގެފާނަށް ތަބަޢަވުމަށްޓަކާ މަސައްކަތްކުރާ އަޅަކަށް މާތްރަސްކަލާނގެ ތެދުމަގު ދައްކަވާ ރަޙްމަތް ލައްވާނެތެވެ. ޤިޔާމަތް ދުވަހުގެ ބިރުތަކުން އެމީހަކު ސަލާމަތް ކުރައްވާ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ދެއްވާނެތެވެ. ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއެވެ. އަޅަމެނަށް އެ މާތް ނަބިއްޔާގެ ޖާހަފުޅަށްޓަކާ ތައުފީޤު ދެއްވާނދޭވެ. އިބަ ސުވާމީގެއީ ރަޙްމަތްތެރީންކުރެ ރަޙްމަތް ބޮޑުވެގެންވާ ކަލާނގެއެވެ. އާމީން. باب في وجوب طاعته ومحبته صلى الله عليه وسلم. މިއީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނަށް ކިޔަމަންގަތުމާއި އެކަލޭގެފާނަށް ލޯބިވުން ވާޖިބު ކަމުގެ ވާހަކަ ނަންގަތް ބާބެވެ. قال الله تعالى، އަރަހުރި މާތްރަސްކަލާނގެ ވަޙީ ކުރައްވާފާވެއެވެ. يا أيها الذين آمنوا، އޭ އީމާންވެގެން ތިބި މީހުންނޭވެ! أطيعوا الله، ތިޔަބައިމީހުން މާތްރަސްކަލާނގެ ކިބަޔަށް ކިޔަމަންގަންނާށެވެ. ورسوله، އެ ސުވާމީގެ ރަސޫލާއަށާއި. وقال تعالى، އަދި އަރުހުރި ކަލާނގެ ވަޙީ ކުރައްވާފައިވެއެވެ. وأطيعوا الله، ތިޔަބައިމީހުން މާތްރަސްކަލާނގެ ކިބަޔަށް ކިޔަމަންގަންނާށެވެ. والرسول، ރަސޫލާއަށާއި، لعلكم ترحمون، އޭރުން ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލެއްވާ ހުއްޓެވެ. وقال تعالى، އަދިވެސް އަރުހުރި ކަލާނގެ ވަޙީ ކުރައްވާފައިވެއެވެ. من يطع الرسول، ރަސޫލާޔަށް ކިޔަމަންގެންފި މީހާ، فقد أطاع الله، ހަމަކަށަވަރުން މާތްރަސްކަލާނގެ ކިބަޔަށް ކިޔަމަންގެންފިއެވެ. ފަހެ ރަސޫލާއީ މާތްރަސްކަލާނގެ ކިބައިން އެކަލާނގެ އަމުރުފުޅުތަކާއި ނަހީތައް އިއްވަވާ ބޭކަލަކު ކަމުގަ ވުމުން، އެކަލޭގެފާނަށް ކިޔަމަން ގަތުމުން އެ ކިޔަމަން ގެނެވެނީ މާތްރަސްކަލާނގެ ކިބަޔަށެވެ. މި އާޔަތް ވަނީ ރަސޫލު ބޭކަލުންނީ މަޢުޞޫމުންކަން މައްޗަށް ގަދަވެގެންވާ ދަލީލެއް ކަމުގައެވެ. މިހެނީ އެބޭކަލުންނީ ކުށެއްވުން އެކަށޭނަ ބަޔަކު ކަމުގަ ވާނަމަ، މިފަދަ ބަސްފުޅެއް މާތްރަސްކަލާނގެ ނުފޮނުއްވީހެވެ. وقال تعالى، އަދި އަރުހުރި މާތްރަސްކަލާނގެ ވަޙީ ކުރައްވާފައިވެއެވެ. ومن يطع الله، މާތްރަސްކަލާނގެ ކިބަޔަށް ކިޔަމަންވާ މީހުން، والرسول، ރަސޫލާޔަށާއި، فأولئك، އެމީހުން ވާހުށީ، مع الذين أنعم الله عليهم، މާތްރަސްކަލާނގެ އެބޭކަލުންގެ މައްޗަށް ނިޢުމަތް ލެއްވި ބޭކަލުންނާއި އެކުގައެވެ. من النبيين، ނަބީ ބޭކަލުންކުރެ، والصديقين، ޞިއްދީޤުންނާއި، والشهداء، ޝަހީދުންނާއި، والصالحين، ޞާލިޙުންނާއި. ފަހެ މި އާޔަތަކީ ރަސޫލުއްލާހިގެފާނަށް ކިޔަމަންގަންނަ ހަމަ އެންމެންގެ މައްޗަށް ޢާއްމުވެގެންވާ އާޔަތެކެވެ. އަޞްޙާބު ބޭކަލުންނާއި އަދި އޭގެ ފަހަށް ކިތަންމެ ފަހަކަށް ދާންދެން ވިޔަސް އިތުރު އެކަލޭގެފާނަށް ކިޔަމަންގަންނަހާ ބަޔަކީ ދުނިޔެއާއި އާޚިރަތުގަ އެ އާޔަތުގަ އެނަންގަނެވޭ މާތް ބޭކަލުންނާ އެކުގަވާ މީހުންނެވެ. ޖިސްމާނީ ހަށިތަކުން އެބޭކަލުންނާއި މި ދުނިޔޭގަ ވަކިވެގެން ވިޔަސް އެމީހުންގެ ރޫޙުތައް ހުންނަހުށީ އެބޭކަލުންނާ އެކުވެގެންނެވެ. މި އާޔަތް ބާވާލެއްވުމުގެ ސަބަބާއި މެދުގަ މުފައްސިރުން ވިދާޅުވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު މިނިވަން ކުރެއްވި ޘައުބާނޭ ކިޔޭ ބޭކަލަކީ އިތުރު އެކަލޭގެފާނު ދެކެ މާ ގަދަ ލޯތްބެއްވާ ބޭކަލެކެވެ. އެކަލޭގެފާނު ކޮންމެ ސަބަބަކާއި ހުރެ އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް ނައުދެވޭތާ ކުޑަ ދުވަސްކޮޅެއް ވެފަ، ދެން އައުދެވުނުއިރު ހުރީ ވަރަށް ހިކި އަނަރޫފަވެފައެވެ. އިތުރު އެކަލޭގެފާނު އައްސަވައިފިއޭ، ކަލޭގެ ތިޔަ ހިސާބަށް ހިކި އަނަރޫފަވީ ބައްޔެއްވެ އުޅެގެން ހެއްޔެވެ؟ އޭނާ ދެންނެވިއޭ، ނޫނެކޭ، ނޫނެކޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ. ނިކަމެތި އަޅާޔަށް ކަލޭގެފާނު ނުފެނުނީމާ އެކަމާ އެއްޗެތި ހިތަށް އަރަމުން ގޮސް ހިތަށް އަރައްޖެޔޭ މި ދުނިޔޭގަވާ އަރިހަށް ދެވުނުހާ އަވަހަކަށް ފެނިދާނެއެވެ. މަރުވުމަށް ފަހުގެ ޙާލަކީ ކޮބާ ހެއްޔެވެ؟ ޤިޔާމަތް ދުވަހުން އަދި މިއަޅާޔަށް ސުވަރުގެ ވަދެވުނަސް ކަލޭގެފާނު ވާހުށީ ނަބީ ބޭކަލުންގެ ދަރަޖާގައެވެ. މިއަޅާޔަކަށެއް ހަމަ ކަށަވަރުންވެސް އެ ދަރަޖަޔަކަށެއް ނުދެވޭ ހުއްޓެވެ. މި ފިކުރު ބޮޑުވެގެން ހިތަށް ތަދުވަމުން ގޮސް ހަށިގަނޑު ދެރަވިއެވެ. މިދުވަހު މި އާޔަތް ބާވާލެއްވައިފިއެވެ. ފަހެ މި އާޔަތުން ޢިބާރާތްކޮށް ބެލެވޭ ހުރީ އެއިން ޢާއްމުވެގެންވާ ލަފުޒުތަކަށެވެ. އެ ބާވާލެއްވުނު ސަބަބަކަށް ނޫނެވެ. އެ ލަފުޒުތަކުގެ މުރާދަކީ ރަސޫލުއްލާހިގެފާނަށް ކިޔަމަންގަތުމަށް އަމުރު ކުރެއްވުމާއި، އެކަމަށް އެދުންވެރި ކުރެއްވުމާއި، ކިޔަމަން ގެންފި ހަމަ ކޮންމެ މީހަކަށް ހުރި މާތްކަމާއި ދަރަޖަ ބަޔާން ކުރެއްވުމެވެ. މި އާޔަތުގަ ކިޔަމަންގަތުމޭ އެއޮތް ބަސްފުޅުގެ މުރާދަކީ އެއްކަމެއްގަ ކިޔަމަންގަތުމެއް ނޫނެވެ. ޢާއްމުކޮށް އިތުރު އެކަލޭގެފާނު އަމުރު ކުރައްވާ ނަހީ ކުރެއްވިހާ ކަންތަކުގަ ކިޔަމަންގަތުމެވެ. އަދި މި ނަންގެނެވޭ ކިޔަމަންގަތުމުގަ ހަމަ ކޮންމެ މީހަކަށްމެ އެމީހަކަށް ދީނުގެ ފަރާތުން އައިސް ކުރިމަތިވާ ކަންކަމުގަ އެމީހަކަށް ކުޅަދާނަ މިނަކުން ކިޔަމަންގަތުން ވެއެވެ. ފަހެ މިފަދަ މާތް ދަރަޖައެއް ލިބޭނޭކަން އެނގިހުރެގެން އެކަމަށް އެދޭ މީހަކަށް އެޔަކީ މާކަ ބޮޑުކަމެއް ނޫނެވެ. އަދި އެ ދަރަޖައަކީ ނުއެދި ފަރުޖެހޭކަށެއް އޮތް ދަރަޖައެއް ވެސް ނޫނެވެ. މިހެނީ ރަސޫލާޔަށް ކިޔަމަން ނުގަތުމުން ދެން ލިބޭން އޮންނަ ދަރަޖައަކީ ނަރަކައެވެ. މިޔަކީ އެއްވެސް މީހަކު އެދޭ ކަމެއް ނޫނެވެ. އަދި މި އާޔަތުގަ އެ ނަންގެނެވުނު އެންމެހާ މާތް މާތް ބޭކަލުންނަކީ ހަމަ އެއް ދަރަޖައެއްގަވާ ބަޔަކު ކަމަކަށް މި އާޔަތަކުން ދޭހައެއް ނުވެއެވެ. އަދި ކިއެއްތަ ދޭހަވާ މާނަޔަކީ އެބޭކަލުންގެ މަތިވެރި ދަރަޖަތައް ތަފާތުވެގެން ވިޔަސް، ރަސޫލާޔަށް ކިޔަމަންގަތުމުގެ ދަރަޖަ ހޯދައިގެންފި މީހުނީ އެ މާތް ބޭކަލުން ފެނުމާއި އެކު އުޅުން ހުއްދަވެ، އެކަން ލިބިގެންވާ މީހުން ކަމުގަ ވުމެވެ. ޙަޤީޤަތުގެ އެކުވެރިކަމާއި ލޯބިވެރިކަމީ ފުރާނައިން ފުރާނަޔަށް ގުޅިފަ ހުންނަ ގުޅުމެކެވެ. ހަށިގަނޑާއި ހަށިގަނޑާއި ގުޅޭ ގުޅުމަކީ އެއްވެސް އިތުބާރެއް ބަރޯސާއެއް ހުންނަ ގުޅުމަކާއި ގާތްކަމެއް ނޫނެވެ. ނިކަން ދެކޭށެވެ. ޙަބުޝްކަރައިގެ ވެރި ނަޖާޝީ އެމަނިކުފާނުގެ ރަށުގަ ނަޞްރާނީންގެ މެދުގަ ހުންނެވިޔަސް، އެމަނިކުފާނީ އިތުރު އެކަލޭގެފާނުގެ ގާތް ލޯބިވެރިޔަކު ކަމުގަ ވުމަކުން ބޭރެއް ނުވިއެވެ. ޢަބްދުﷲ ބުނު އުބައްޔި ބުނި ސަލޫލް އިތުރު އެކަލޭގެފާނުގެ އަރިހުގަ އެމާތް މަދީނާގަ އަދި އިސްލާމްކަން ފާޅުކޮށްގެން ހުރުމަކުން ކުޅަ ފައިދާއެއް ނެތެވެ. އަދި ސަލާމް ދެއްވި ނޫޙުގެފާނުގެ ދަރިކަލުންގެ ވާހަކަޔާއި، ނޫޙުގެފާނާއި ލޫޠުގެފާނާއި ދެބޭކަލުންގެ އަނބިކަނބަލުންގެ ވާހަކަޔާއި، އަދި ފިރުޢައުނުގެ އަނބިކަމަނާގެ ވާހަކަޔާއި މިހިރީ މިބުނި ބަސްބަހުގެ މައްޗަށް ހުރި ބޮޑެތި ދަލީލުތަކެވެ.